จังหวัดเจียงฮายเนาะ จังหวัดเจียงฮาย น่าจะแม่น อยู่บ่ดายบ่ดาย อยู่ดีๆ เนี่ย แผ่นดินสั่นสะเทือนลั่น ถนนทรุดลงไป ปี้น้องต้านฟัง หน้าบุญรถบ่อยู่หั้น ถ้ามีรถใผไปจอดอยู่หั้น ไอ้น้ำตึงลงหมดอะ เออ บ่หันละ อันนี้ก็ก่อนตี้จะนำเอาสาระสปะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ในช่วงนี้ก็บ่ค่อยได้มาปบปะปี้น้องต้านผู้ฟัง เนื่องจากว่าภารกิจเกี่ยวกับงานของทูลแม่ของแผ่นดิน ต๋อนนี้ก็ยังมีอำนาจอยู่ตี้ต้องดำเนินก๋านทำ แต่ละอย่างนี้ก็เร่งด่วนอยู่ตกเสี้ยง เนื่องจากว่าเมื่อวันตี้ 16 เถิง 20 ตี้ผ่านมานั้น ป้อหลวงก็ได้เป๋นตั๋วแทนของภาคเหนือ ภาคเหนือแปดจังหวัด พร้อมกับต้านผู้ว่าราชการทุกจังหวัดนะ ก็ได้เดินทางไปร่วมงานมหกรรมวันของทูลแม่ของแผ่นดินตี้กรุงเทพฯ โดยจังหวัดเจียงใหม่เฮาเนี่ย ปี้น้องต้านผู้ฟัง มีตึงหมดกั๋น 600 กว่าหมู่บ้านกองทูล และหมู่บ้านต้นกล้าตี้ได้เดินทางร่วมกั๋นไปในคราวครั้งนี้ ดูเหมือนจะมี 130 กว่าหมู่บ้านเนี่ยไปอะ ปี้น้องต้านผู้ฟัง เมื่อต้านผู้ว่าราชการจังหวัดเป๋นตั๋วแทนของจังหวัดต่างๆ เนี่ย แต่ละจังหวัดอะ แปดจังหวัดภาคเหนือเนี่ย เป๋นตั๋วแทน รับพระราชทานเงินขวัญถุงของทูลแม่ของแผ่นดิน เพื่อจะได้มอบหื้อหมู่บ้านต้นกล้ากองทูลแม่ของแผ่นดิน เอาไปตั้งเป๋นทูลตั้งต้น เปิ้นฮ้องว่าทูลตั้งต้นแห่งความดี ก็บ้านนั้นอะ ถือว่าเป๋นบ้านตี้มีโจคดี ปี้น้องต้านผู้ฟัง ตี้ได้มีพระมหากรุณาธิคุณโปรดเกล้า มองหันความสำคัญ และก็มอบพระราชทานเงินขวัญถุงของทูลแม่ของแผ่นดินหื้อจ๋ำนวน 8,000 บาท กับหมู่บ้านต้นกล้า เพื่อเอาไปตั้งต้นเป๋นทูลแห่งความดีงามนะ ในหมู่บ้านชุมชน จังหวัดเจียงใหม่ก็มีก๋ำหนดจะมอบเงินขวัญถุงกองทูลแม่ของแผ่นดินหื้อกับหมู่บ้านต้นกล้า ปี้น้องต้านผู้ฟัง ในวันตี้ 20 กันยายนเนี่ย ตี้เถิงเนี่ย จังหวัดเจียงใหม่ พร้อมกั๋นนี้ก็จะมีก๋านขอสนับสนุนปัจจัยจากหมู่บ้านกองทูลแม่ของแผ่นดินตึงหมดนะ ปี้น้องต้านฟัง 600 กว่าหมู่บ้านกองทูลเนี่ย ได้สนับสนุนปัจจัยหื้อกับเครือข่ายจังหวัดเจียงใหม่ เพื่อจะได้นำเงินอันนั้นมาสนับสนุนหมู่บ้านต้นกล้า สนับสนุนหมู่บ้านกองทูลแม่ของแผ่นดิน ทุกปี๋เฮาจะมีก๋านประกวด ปี้น้องต้านผู้ฟัง มีก๋านประกวดหมู่บ้านตี้มีความพร้อมทางด้านภูมิปัญญาปื๊นบ้าน ทุกหมู่บ้านน่ะ ปี้น้องต้านผู้ฟัง เป๋นหมู่บ้านตี้มีผู้ตี้มีภูมิปัญญาปื๊นบ้าน ตี้เฮาฮ้องกั๋นว่าปราชญ์จาวบ้าน ปราชญ์จาวบ้านเนี่ย จากประสบก๋ารณ์ของแต่ละครอบครัว ของแต่ละคนเนี่ย ปี้น้องต้านผู้ฟัง ในหมู่บ้านทุกหมู่บ้าน 600 กว่าหมู่บ้านเนี่ย มันจะต้องมีดีนะ จะต้องมีดีทุกหมู่บ้านเลย เมื่อต้านค้นหาภูมิปัญญาปื๊นบ้านบ้านของต้านแล้ว ก็เอาออกมาแสดงนะ ออกมาแสดงหื้อหัน หื้อหัน ในโอกาสตี้เฮามีโอกาสได้ไปเยื้อไปเยี่ยม ปี้น้องต้านฟัง เฮาก็จะได้ปบได้ปะภูมิปัญญาปื๊นบ้านในหมู่บ้านนั้นๆ นะ แล้วก็จะนำเอาสิ่งตี้ได้ปะได้ปบได้หัน ตี้ได้ฮู้ว่าในหมู่บ้านนั้นๆ เปิ้นมีอันนั้นมีอันนี้ ซึ่งเป๋นภูมิปัญญาจาวบ้านบ้านนั้น หมู่บ้านนั้นจะต้องมีความฮักความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง มีก๋านแบ่งก๋านแบ่งงานกั๋นทำ เพราะแต่ละหมู่บ้านมันจะมีคณะกรรมการหมู่บ้าน มีคณะกรรมการอะหยังต่างๆ อะ ปี้น้องต้านฟัง ในหมู่บ้านมีหลายกลุ่ม ประธานแม่บ้าน ประธานกลุ่มสตรี ประธาน อสม. ประธานผู้สูงอายุ ประธานวัฒนธรรม มันมีนัก ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะไปหา ก็จะมีก๋านประกวดทุกปี๋นะ ตี้จริงก็อยากได้ใก้ๆ เนี่ย ปี้น้องต้านผู้ฟัง เวลาแขกบ้านแขกเมือง บ่ว่าจะเป๋นไทยและเทศ ผู้บริหารประเทศ เดินทางมาเจียงใหม่ เฮาจะได้ปาเปิ้นไปผ่อ ว่าเนี่ยเป๋นภูมิปัญญาพื้นบ้านของบ้านนี้แต๊ๆ เปิ้นหันว่ามีความสมัครสมานสามัคคี ค้นหาภูมิปัญญาพื้นบ้านมาแสดงออก เปื้อเป๋นตั๋วอย่างหื้อกับละอ่อน เปิ้นก็ได้สนับสนุนงบประมาณแหละ ปี้น้องต้านผู้ฟัง ตางเครือข่ายก็จะสนับสนุนตางด้านเงินรางวัล เงินรางวัล หรือว่าสวัสดิการด้านต่างๆ เปื้อหื้อต้านได้เตรียมความพร้อม เขาจะใจ๊อย่างประหยัดอะ ปี้น้องต้านผู้ฟัง เหมือนกับหลายๆ ปี๋ผ่านมาเนี่ย ต๋อนนี้ผู้ตี้มีความคิดริเริ่มร่วมกั๋นนี่เปิ้นไปเป๋นปุ้น เปิ้นฮ้องว่าหยัง ผอ.สารนิเทศ ของสำนักงานพัฒนาชุมชนจังหวัดเจียงฮาย เจียงฮายเปิ้นคือมีฮ้อ แล้วก็ตี้ได้ร่วมกั๋นทำมาฮักษาสิ่งนี้ไว้มาจ๋นเถิงตึงวันนี้ได้ก็คือพัฒนาการอำเภอดอยสะเก็ดเนี่ย ปี้น้องต้านผู้ฟัง คุณปานทิพย์หรือปี้อ้อเหมือนกั๋น อันเนี้ยก็ได้จ้วยกั๋น และปี๋เนี้ย เฮาบ่มีตอดผ้าป่า แต่ว่าจะขอหมู่บ้านก๋องทุนละ 300 บาท 300 บาท เปื้อเอามาสนับสนุน แล้วก็ขอหื้อหมู่บ้านก๋องทุนแม่โขงเด่นได้เตรียมความพร้อมหมู่บ้านของตั๋วเองไว้ เพราะเฮาจะมีก๋านออกไปหา ออกไปหา บางทีก็สุ่มไป ปี้น้องต้านผู้ฟัง หลายๆ พื้นตี้ต้องได้สุ่มไปอะ เฮาจะไปด้วยตั๋วเก่าเนี่ย บ่มีก๋านถ่ายรูป บ่มีก๋านบันทึก บ่มีก๋านรายงาน บ่มีก๋านส่งโพสต์ส่งไลน์หยัง เพราะบางพื้นตี้เนี่ยมันอันตราย ปี้น้องต้านผู้ฟัง กำว่าก๋องทุนแม่ของแผ่นดินนั้น โดยก๋านสนับสนุนงบประมาณจากส่วนก๋าง โดยผ่านมาตางสำนักงานเลขาธิการ เปิ้นฮ้องว่า ปวส กรุงเทพฯ แล้วก็ผ่านมาตาง ปวส ภาคต่างๆ โดยเฉพาะเจียงใหม่เฮาเนี่ย ภาค 5 ภาค 5 มีตึงหมดกั๋นเก้าภาค ปี้น้องต้านผู้ฟัง แต่เจ้าหน้าตี้เปิ้นมีน้อย เจ้าหน้าตี้เปิ้นมีจ๋ำนวนจ๋ำกัด ก็เลยขยายโครงก๋านระบบระเบียบ แบบแผนพัฒนาเนี่ยไปสู่เครือข่ายแต่ละจังหวัด แล้วก็ตางกรมสำนักงานกรมพัฒนาชุมชนเนี่ย เปิ้นก็มอบหมายหื้อตางสำนักงานพัฒนาชุมชนทุกจังหวัด จังหวัดก็มอบหมายงานเนี่ยหื้อหน่วยงานในเครือข่ายของสำนักงานพัฒนาชุมชนทุกอำเภอได้จ้วยกั๋นกำกับดูแล ปี้น้องต้านผู้ฟัง เฮามีความประสงค์ตี้ต้องก๋านหมู่บ้านต้นแบบ โดยเฉพาะต๋ามรอบใก้ ในเขตอำเภอเมืองเฮาเนี่ย ตี้รอบใก้ บ่ว่าจะเป๋นอำเภอดอยสะเก็ด สารภีเนาะ อำเภอหางดง อำเภอจอมตอง อำเภอสันป่าตอง อำเภอสันทราย อย่างนี้ เฮาต้องก๋านหมู่บ้านนี้ ก๋องทุนแม่ของแผ่นดินนั้น บ่ใจ้กาว่าเฝ้าระวังป้องกั๋นยาเสพติดอย่างเดียว สามารถนำไปบูรณาการ ปี้น้องต้านผู้ฟัง ทำอะหยังได้ทุกอย่าง ทุกอย่างเลย เงิน 8,000 บาทนั้นเปิ้นบ่หื้อหาย แต่หื้อหามาเพิ่ม หามาเพิ่มเรื่อยๆ ด้วยทุนศรัทธา ทุนปัญญาตี้เปิ้นหันว่า โอ้ เขาเยียะแต๊โลย มันก็จะงอกเงยขึ้นมา เอาเงินนั้นน่ะไปใจ๊สาธารณประโยชน์ในหมู่บ้านชุมชนของต้านได้ อันนี้ก็มาอู้ต๋ามหน้าตี้ตี้ทำอยู่ตึงวันนี้ แต่ในบ้านร้องขี้ควายนี่บ่ทำละ ย้างตั้งแต่เกษียณมาเนี่ย ก็ว่าจะลาออกจากประธานหลายเตื้อแล้ว เปิ้นบ่หื้อลา ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าอยู่ไปเต้าต๋าย แล้วก็เมื่อวันตี้ 1 กันยายน 2566 เวลา 10 โมง ตี้สำนักงาน ปปส. ภาค 5 โดยต้าน ผอ.สุกัญญา ใหญ่วงศ์ ซึ่งเป๋น ผอ.ส่วนประสานพื้นที่ของ ปปส. ภาค 5 นะ พร้อมด้วยตั๋วกระผมเนี่ย นายสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็ได้มีโอกาสปบปะกับปี้น้องผู้ตี้มีโอกาสทางด้านสังคมนะ ซึ่งตาง ปปส. ภาค 5 นั้นได้พิจารณามอบทุนในก๋านประกอบอาชีพ เป๋นวัสดุ ปี้น้องต้านผู้ฟัง ต๋ามโครงก๋านสงเคราะห์จ้วยเหลือกลุ่มเสี่ยง ตี้มีโอกาสเข้าไปเกี่ยวข้องกับสิ่งบ่ดีตังหลายเนี่ย เปื้อหื้อเขาตั้งเนื้อตั้งตั๋ว ทำมาหากิ๋น ก็ได้มอบไปอยู่สามราย ปี้น้องต้านฟัง ได้แก่ นายมนตรี ใจเกษม จังหวัดแป้ อันนี้ก็ได้ฮับมอบอุปกรณ์ประกอบอาชีพด้านช่างตัดผม ช่างตัดผม มีครบหมด ปี้น้องต้านฟัง มีเตียงตัดผม เตียงนั้นสามารถปรับเอนนอนได้ หมุนได้รอบทิศเนาะ ย้ายเคลื่อนตี้ได้ มีล้อ มีกรรไกร มีแว่น มีหวี มีทุกอย่างเลย มอบหื้อจ๋นครบหมด สามารถไปและเปิดร้านตัดผมได้เลย ตี้เมืองแป้เน่อ ปี้น้องต้านผู้ฟัง บ้านอะหยังจ๋ำบ่ได้ และรายตี้สอง นายเจตนา บุญชุ่ม จังหวัดเจียงใหม่ อันนี้คนบ้านเฮา ได้ฮับวัสดุอุปกรณ์ในก๋านเป๋นอาชีพ ในก๋านไปทำอาชีพเป๋นช่างแอร์ ช่างล้างแอร์นะ ซ่อมเครื่องปรับอากาศ สามารถนำไปประกอบอาชีพเปิดร้านได้เลยนะ และคนตี้สามก็คือ คนตี้สามก็เป๋นช่างแอร์เหมือนกั๋น ปี้น้องต้านผู้ฟัง ได้แก่นายอัธชัย สมฤทธิ์ อันนี้ก็ได้มอบอุปกรณ์ก๋านประกอบอาชีพช่างซ่อมแอร์ ล้างแอร์นะ ช่างไฟฟ้า ซึ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันมีแอร์นักดา เกือบจะอู้ได้ว่าเกือบทุกหลังอะ ปี้น้องต้านฟัง มีแอร์หมด ทุนประกอบอาชีพตึงสามรายนี้ เป๋นผู้ตี้ผ่านก๋านอบรมจากโครงก๋านพัฒนาคุณภาพชีวิตและส่งเสริมอาชีพหื้อแก่ผู้ด้อยโอกาสนะ เปื้อหื้อเขามีอาชีพตั้งเนื้อตั้งตั๋วได้ และเป๋นหลักในก๋านจ้วยกั๋นป้องกั๋นพื้นตี้นะ พื้นตี้ของตนเองหื้อป๊นจากพิษภัยของยาเสพติด ซึ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ยาเสพติด ยาเสพติดตี้ว่าเนี่ย ปี้น้องต้านผู้ฟัง มันนัก นักหนาปาป้าน แล้วมันถูก มันถูกนะ แล้วบ้านเฮาเนี่ยมันล่อแหลม มันเป๋นหนตางผ่าน เป๋นหนตางผ่าน มันติดกับชายแดนน่ะ ปี้น้องต้านผู้ฟัง เป๋นหนตางผ่านจากบ้านเฮาเนี่ยไปสู่ส่วนก๋างปู๊น เพราะนั้นมันเป๋นอันตรายต่อเยาวชนในอนาคตไปตางหน้า กองทุนแม่ของแผ่นดินนั้น ก็มีก๋านสนับสนุนหลายๆ ด้าน ปี้น้องต้านผู้ฟัง ต๋ามแผนพัฒนา แต่ว่ายังต้องมีโครงก๋านมานะ ในช่วงระยะเวลาตั้งแต่เดือนกันยาเป๋นต้นไปเนี่ย จ๋นเถิงปู๊นน่ะ ธันวาปู๊น ป้อหลวงก็จะสุ่มไปเป๋นตี้เป๋นตี้แหละ ปี้น้องต้านผู้ฟัง ไปดูความพร้อม เพราะฉะนั้นก็ขอประชาสัมพันธ์หื้อหมู่บ้านตี้เป๋นกองทุนแม่ของแผ่นดิน หื้อเตรียมความพร้อมบ้านใผบ้านมัน เพราะเฮาจะไปสุ่มผ่อ แล้วก็จะทำก๋านประกวดทุกปี๋ ปี้น้องต้านฟัง โดยกรมพัฒนาชุมชนนั้นเปิ้นหื้อเงินตางหมู่บ้านตี้ชนะเลิศ โดยเป๋นสิ่งของอย่างเนี้ย เป๋นจ๋ำนวนเงิน 10,000 บาท แล้วตางเครือข่ายก็หื้อรางวัลตี้นึ่งเนี่ย 5,000 บาท ปี้น้องต้านผู้ฟัง อาหารก๋านกิ๋น สวัสดิก๋านสำหรับในก๋านจัดเตรียม เพิ่มหื้อไปแถม อี้เป๋นต้น อันนี้ก็มาแจ้งหื้อฮู้ อู้ไป เพราะว่าป้อหลวงทำหน้าตี้อย่างเงี้ย ปี้น้องต้านผู้ฟัง นี่ก็มาแจ้งประชาสัมพันธ์หื้อฮู้ วันนี้เป๋นวันตี้ 3 วันอาทิตย์ตี้ 3 กันยายน 2566 ปี้น้องต้านผู้ฟัง เดือนกันยาละ แต่ว่าวันซืนนี่มีหลายคนนะ เปิ้นถูกหวย ตี้จริงบ่อยากจะแนะนำใผ ปี้น้องต้านผู้ฟัง แม้กระทั่งตั๋วเก่าเนี่ย ย้างมาจัดเมินน่ะ โอ้โห ตึงบ่ซื้อ ซื้อแล้วมันเครียดนะ มันบ่ถูก ตึงบ่ใก้บ่ก๋ายกั๋นแล้ว มันไปตางใดตางบ่ฮู้ เนี่ยเลยมาแนะนำ คนเฮาจะต้องมีความขยันหมั่นเพียร ปี้น้องต้านผู้ฟัง เยียะไปทำไป จะไปดูถูกว่า เออ สตางค์มันน้อย จะไปดูถูกว่าอันนั้นมันถูก ถ้าเฮามีสตางค์เนี่ย ปี้น้องต้านผู้ฟังก็ใจ๊ในส่วนตี้มันจ๋ำเป๋น จ๋ำเป๋นอะ ออมไว้ เวลาเฮาเจ็บเฮาเป๋น เวลาเฮามีมา เฮาเปิ้งใผบ่ได้ เพราะแต่ละคนก็เหมือนกั๋นหมด เหมือนกั๋นหมดอะ ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากด้วยความเป๋นห่วง เวลาเจ็บเวลาเป๋นเนี่ย ช่วงเนี้ย ก็เดี๋ยวฝนตก เดี๋ยวแดดออกเนี่ย ปี้น้องต้านผู้ฟัง กะโรคกะลาต๋ามรอบบ้านรอบจองมาทำหื้อเกิดยุงลาย ตั๋วหนอนน่ะมันก๋ายเป๋นยุง ถ้ามันขบใผนี่ก๋ายเป๋นไข้นะ ปี้น้องต้านผู้ฟัง วันสองวันเป๋นไข้เลือดออก ถ้ามันแพร่ขยายไปเลย ขบคนนั้นปอแล้วไปขบคนนั้นแถม อันนี้ก็นำมาฝากหื้อดูแลสุขภาพของตั๋วเองเนาะ ปี้น้องต้านผู้ฟัง ช่วงเทศกาลเข้าพรรษานะ ต๋อนนี้เป๋นช่วงก๋างพรรษา วันศีลวันธรรมอะ ปี้น้องต้านผู้ฟัง ก็จักจูงเอาละอ่อนบุตรหลานของต้านเข้าวัดเข้าวา โดยมีกุศโลบายนะ มีกุศโลบาย จู่ๆ ฮ้องออกไปฟังธรรมตวย เขาถึงไปแน่ ต๋อนเดียวนะ เพราะฉะนั้นจะต้องมีกุศโลบาย เออ เอานี่ไปส่งหื้อแม่กำเต๊อะ เอานี่ไปส่งหื้อป้อกำเต๊อะ ปาเขาไปหลายๆ เตื้อ เดี๋ยวเขาก็ย่ามอะ ย่าม นะ ก็เดี๋ยวเขาตึงไปละ เฮาบ่ต้องจวนอะ เฮาไปวัดเขาตวยเฮาไปเลย ก็จะได้มีโอกาสปะกับป้อน้อยป้อหนาน คนเฒ่าคนแก่ กับพระสงฆ์องค์เจ้า เปิ้นก็จะหื้อโอวาท นะ จักจูงเข้าเอากำน้อยกำน้อย ก็น่าประทับใจ๋ ปี้น้องต้านผู้ฟัง ตะกี้ได้ยินรายก๋านของหลวงป้อพระครูต้านเจ้าคณะอำเภอหางดง จื้อแต๊เปิ้นว่าจะใด จื้อนั้นเปิ้นว่าจะใด หลวงป้อบุญตันเนี่ย สมัยก่อนนี่เกยอยู่วัดร่วมกั๋น เปิ้นไปเตสน์ในงานวิถีธรรม ไหว้สาปามีธรรม ซึ่งตี้อำเภอสารภีนะ เปิ้นจัด และแต่ละอำเภอเปิ้นก็จัดกั๋น ปี้น้องต้านผู้ฟัง ก็น่าประทับใจ๋ตี้เปิ้นมีกิจกรรมทุกวันเสาร์ ปี้น้องต้านผู้ฟัง ทุกวันเสาร์ ก็จะมีก๋านส่งเสริมหื้อละอ่อนมาตอบปัญหาธรรมะ เป๋นก๋านจักจูงเอาจิตเอาใจ๋เขาเข้าสู่วัดสู่วานะ เขาก็จะได้ค้นหาธรรมะ ปี้น้องต้านผู้ฟัง เปื้อเตรียมเอามาตอบปัญหาทุกวันเสาร์ และในก๋านนั้นน่ะ เปิ้นก็จะมีปัจจัยมอบหื้อละอ่อนเป๋นสินน้ำใจ๋ คน 300 300 หรือว่าโรงเรียน 300 เนี่ย ฟังบ่ถี่ น่าประทับใจ๋ ปี้น้องต้านผู้ฟัง เยาวชน หรือว่าละอ่อนลูกหลานเฮาเนี่ย อนาคตเขาจะเป๋นคนสำคัญของประเทศ เขาจะเป๋นคนเก่งของบ้านของเมืองของสังคมชุมชน เหมือนสมัยป้อหลวงเป๋นละอ่อนเนี่ย เป๋นละอ่อน เป๋นน้อยหนานใหม่เนี่ย ปี้น้องต้านผู้ฟัง ได้ยินคนเฒ่าเปิ้นอู้ ฟังผ่อเน่อ บ้านเฮานี่นะ บ่าเดี่ยวเนี่ยครูก็บ่มี หมอก็บ่มี ตำรวจก็บ่มี ทหารก็บ่มี ผ่อเต๊อะ อนาคตในวันตังหน้าจะมีหมอ มีแพทย์ มีตำรวจ ทหาร มีครูบาอาจ๋ารย์ เต็มบ้านเต็มจอง ทุกหมู่บ้าน มันมีแต๊นะ ปี้น้องต้านผู้ฟัง อย่างหลายๆ บ้าน เอาอย่างบ้านตี้ป้อหลวงอยู่นี่เหมือนกั๋นเนี่ย แต่ก่อนนี่มันจะมีหยังนะ มาอยู่ใหม่ๆ มีรถเครื่องคันเดียวนะ ตึงหมู่บ้านนี่นะ โทรทัศน์มีเครื่องเดียวนะ บ่าเดี่ยวมีครูบาอาจ๋ารย์ โอ้ย นักหนาปาป้าน ตำรวจทหาร ปี้น้องต้านผู้ฟัง มีครบกู้อย่างอะ หมอก็มี พยาบาลก็มี มีจ๋นครบหมด แล้วยังว่าเนี่ย รถนัก โอ้ย รถนักแต๊ๆ จะข้ามถนนแต่ละทีนี่ยากแต๊ยากว่า รถมันนัก กั๋นติดกั๋น กั๋นติดกั๋นอะ ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันกับแต่ก่อนมันต่างกั๋น แต่ก่อนนี่คนมันบ่หลายหรอก ปี้น้องต้านผู้ฟัง แล้วมันอู้กั๋นง่าย อู้กั๋นง่าย เฮาบอกไปกี่คนอะ ก็เดี๋ยวก็ฮู้กั๋นหมด เพราะคนมันบ่นัก ปัจจุบันนี้ขนาดวัดจะเอาบ่อยู่น่ะ ปี้น้องต้านผู้ฟัง มีก๋านมีงานหยังอะ เขาบ่ใค่คนสนใจ๋ธรรมะ ถ้าบ่เถิงตี้แต๊ตี้ว่ามา เหมือนกับคนเฮาเหมือนกั๋น คนเฮาจาวบ้านเนี่ย เวลาอยู่ดีสบายอะ มั่งมีสีสุข บ่ใค่สนใจ๋หยัง ปุ้นถ้าเป๋นใก้จะต๋ายโล้นหาตุ๊เจ้าแล้ว ขอธรรมเตสน์สักผูกโต มันมีแต๊นะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาเป๋นผู้สูงวัยเนี่ย สิ่งตี้เฮาจะทำได้อะ ปี้น้องต้านผู้ฟัง ทำตนเองหื้อเป๋นตั๋วอย่างกับลูกกับหลาน สั่งสอนเขา จักจูงเขาหาศีลหาธรรม เปิ้นทั่วโลกเปิ้นยอมฮับว่าสังคมไหนชุมชนไหน ถ้ามีศีลมีธรรมเนี่ย ปี้น้องต้านผู้ฟัง จิตใจ๋งาม จิตใจ๋งาม ความเอื้อเฟื้อเผื่อแผ่ก็จะตวยมานะ ถ้าว่าจิตใจ๋งาม ก๋านพัฒนาเนี่ย จะพัฒนาหยังก็พัฒนาไปเต๊อะนะ แต่ว่าต้องพัฒนาจิตใจ๋ตั๋วเฮาตวย ทำตนเองหื้อเป๋นตั๋วอย่าง จักจูงสั่งสอนลูกเต้าเหล่าหลาน หื้อเป๋นคนดี ปี้น้องต้านผู้ฟัง ขนาดเฮาปฏิบัติยังบ่ได้ ไปสอนเขา เขาตึงบ่ฟังแน่ ละอ่อนยุคบ่าเดี่ยวบ่ใจ้เหมือนก่อนนะ แต่ก่อนนี้ถ้าเปิ้นว่าบ่ดี เฮาตึงบ่เยียะ สมัยนี้ลองว่าบ่ดี เขาย้อนถาม มันเป๋นจาใด เพราะฉะนั้นเฮาต้องปฏิบัติตั๋วของเฮาเนี่ย เป๋นต้นแบบหื้อเขา ปี้น้องต้านผู้ฟัง อย่างป้อหลวงไปหันมาหลายตี้หลายตางเนี่ย ตี้เป๋นหมู่บ้านต้นแบบ โดยเฮาแนะน้อยเดียวเต้าอั้น ว่าต้องเริ่มจากตั๋วเฮา เริ่มจากครอบครัวของเฮา ถ้าเป๋นหมู่บ้านชุมชนก็เริ่มจากตั๋วป้อหลวง เริ่มจากตั๋วแม่หลวง เริ่มจากคณะกรรมการหมู่บ้าน เริ่มจากผู้สูงวัย คือประธานผู้สูงอายุ ประธานแม่บ้าน ประธานกลุ่มสตรี ประธาน อสม. ทุกคนตังหลายเหล่านี้ ปี้น้องต้านผู้ฟัง รวมไปเถิงสมาชิกหรือคณะกรรมการ ทุกฝ่ายจะต้องเป๋นคนดีของสังคมชุมชน จะต้องตั้งตนหื้อเป๋นแบบ โดยเริ่มจากหมู่นี้ก่อนนะ เริ่มจากหมู่นี้ก่อน ต้องมีก๋านพัฒนาจิตใจ๋คน จิตใจ๋คนเฮานะ เปิ้นฮ้องว่าอันเนี้ยคือสิ่งประเสริฐ สิ่งตี้เฮาจะละบ่ได้ ปี้น้องต้านผู้ฟัง ในสังคมตึงวันเนี่ย ในฐานะตี้เฮาเป๋นคนพื้นบ้าน เป๋นจาวบ้าน วัฒนธรรมประเพณีเนี่ย ปี้น้องต้านผู้ฟัง ฮีตฮอยตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมานี่ สิ่งตี้เฮาละบ่ได้ เปิ้นเถิงมีกำโบราณว่า เข้าบ้านไหนก็หื้อเอาไฟบ้านนั้น เข้าเมืองต๋าลีก็หื้อลีต๋าตวยนะ เมื่อกี้วันตี้ผ่านมาเนี่ย ได้จัดเตรียมสถานตี้วัดร่องอ้อ ตางคณะสงฆ์ โดยท่านรองเจ้าคณะอำเภอเมืองเจียงใหม่ ท่านพระครูวิชิต ท่านด็อกเตอร์วิทิต สาธนธร ท่านเป๋นรองเจ้าคณะอำเภอ อยู่วัดพระสิงห์เนาะ วัดตี้เปิ้นสังกัดอยู่ตึงวันนี้ เปิ้นจะมามอบใบ เปิ้นฮ้องว่าหยัง พัด เป๋นพัดเกียรติยศ ปี้น้องต้านผู้ฟัง เป๋นพัดเกียรติยศ ซึ่งในปี๋ 2562 ตี้ผ่านมา ช่วงนั้นน่ะ โควิดมันระบาดเนี่ย โควิดมันระบาด โธ่ ใผไปไหนตึงบ่ได้ ขนาดวัดต้องได้ปิดประตู๋นะ ปี้น้องต้านผู้ฟัง แล้วมีข้าวป๋าอาหารของแห้งอย่างเงี้ย มาม่าปลากระป๋องก็เอาไปตั้งเป๋นบ้าน เปิ้นฮ้องว่าบ้านปันสุขเนี่ย หื้อคนตี้บ่ได้ไปไหนได้มาเอา ถ้าบ้านหลังใดติดโควิด ก็ต้องมีก๋านไปเฝ้าไปเยี่ยมไปเยี่ยม เอาของไปฝากไปหื้อ เอาห้อยต๋ามประตู๋บ้านน่ะ เปิ้นฮ้องบ้านปันสุข วัดปันสุข ตางวัดร่องอ้อก็ได้มีก๋านเข้าประกวดกับเปิ้น เป๋นวัดประชารัฐ เป๋นวัดต้นแบบตั๋วอย่างในก๋านพัฒนาจ๋นครบด้าน และตลอดระยะเวลา 1 ปี๋ตี้โควิดนักๆ นั้นน่ะ ก็ได้ฮับเกียรติอย่างสูงสุดจากกงสุลเยอรมัน โดยมอบงานถวายหื้อพระชันชัย กันตะวิโร เจ้าอาวาสวัดร่องอ้อ ได้นำเอาผู้ตี้มีจิตอาสา นำเอาผู้ตี้ด้อยโอกาส ผู้ตี้บ่มีก๋านงานทำเนี่ย ปี้น้องต้านฟัง มาเยียะก๋านวันละ 10 กว่าคน เป๋นเวลา 1 ปี๋ ก็คือพัฒนาสามหมู่บ้าน วัดร่องอ้อมีสามหมู่บ้าน มีบ้านต้าร้องขี้ควายหมู่ตี้ 3 บ้านร่องอ้อหมู่ตี้ 4 บ้านขัวโกหมู่ตี้ 5 ก็พัฒนาถนนหนตาง พัฒนาเก็บขยุ้งขยะ ทำสะปะแหละ ปี้น้องต้านผู้ฟัง รวมไปเถิงวัดนะ เปื้อหื้อมันสะอาด เป๋นตี้เชิดหน้าชูต๋าของหมู่บ้านต๋ำบลนะ ของหมู่บ้านต๋ำบล โดยเฉพาะวัดร่องอ้อนั้น เป๋นวัดของบ้านต้านนายกเทศมนตรี เทศบาลเนี่ย ลูกเปิ้นก็เป๋นรองนายก ก็มี สท หลายคน เป๋นหมู่บ้านตี้ต้องเป๋นแกนนำ เป๋นต้นแบบหื้อเปิ้น ก็มีก๋านประกวดวัดต้นแบบ ก็ได้รางวัลชนะเลิศ ปี้น้องต้านผู้ฟัง ได้รางวัลชนะเลิศ สำหรับวันซืนเมื่อวันพระตี้ผ่านมานี้ ตางต้านด็อกเตอร์พระครูวิทิต ต้านรองเจ้าคณะอำเภอเมืองเจียงใหม่ ก็มาเป๋นตั๋วแทนคณะสงฆ์มอบพัดเกียรติบัตร พร้อมกับโล่ประกาศเกียรติคุณหื้อเป๋นวัดต้นแบบ ต๋ามโครงก๋านประชารัฐ วัดบ้านโฮงเฮียน ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นหน้าบุญอะ เป๋นหน้าบุญของปี้น้องศรัทธาตายกตายิกา ตี้ได้มีโอกาสได้ฮับมอบเกียรติอันนี้เนาะ อันนี้ก็มาเล่ามาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง เพราะฉะนั้นได้มีโอกาสปะกับต้านผู้นึ่ง ซึ่งเปิ้นเป๋นคนจากตี้อื่น ปี้น้องต้านผู้ฟัง ได้มาอยู่ตี้บ้านเนี่ย อยู่ตางบ้านร่องอ้อนั่นเนี่ย เปิ้นได้มาจ้วยงานวัด ในวันนั้นน่ะ ป้อหลวงก็ไปจ้วยกั๋นพัฒนา เตรียมอันนั้นเตรียมอันนี้ เปื้อต้อนฮับ เพราะวันนั้นนอกจากจะมีอันนี้ก็มีก๋านฟังเตสน์ฟังธรรม เปิ้นฮ้องว่าวิถีธรรมอะ ปี้น้องต้านผู้ฟัง ตวยนะ ก็เลยไปจ้วยกั๋นว่า เอ๊ะ ทำประตู๋วัดหื้อมันดูดี หื้อมันสวยงามหน้อยเนาะ ก็ปากั๋นทำ ก็มีคนคนนึ่งเปิ้นบ่ใจ้อยู่บ้านเฮา ปี้น้องต้านผู้ฟัง ฮู้ว่าบ่ฮู้ว่าอยู่ตังเจียงฮายตังหยังเนี่ย มาทำงาน วันนั้นเปิ้นบ่ได้ไปตี้ไหน เปิ้นก็มาจ้วยวันค่ำ ปี้น้องต้านผู้ฟัง เปิ้นก็บอกว่าเวลามีก๋านมีงานตังเหนือตังใต้ ผมไปหมด ปี้น้อง ป้อหลวง ผมไปหมด ผมไปกู้ตี้ เวลาผมว่างผมก็มาจ้วย เปิ้นมีก๋านมีงานตี้ไหนผมก็ไปเนาะ น่าประทับใจ๋ ปี้น้องต้านผู้ฟัง อันเนี้ยสามารถเป๋นคนต้นแบบได้ ในสังคมชุมชนเฮาน่ะ ปี้น้องต้านผู้ฟัง กู้พื้นตี้มีคนดีเหมือนกั๋นหมดนะ มีคนดีเหมือนกั๋นกู้ตี้ แต่ว่าก็เดี๋ยวก็จะเอานี่หื้อผ่อหน้อยนึ่ง ถ้าใผฟังผ่อตังไลน์ตังเฟซ ต้านจะหัน อันเนี้ย พัฒนาต้นแบบที่จังหวัดเชียงใหม่กันบ้างค่ะ ซึ่งทางคณะสงฆ์จังหวัดเชียงใหม่ ก็ได้มอบพัดเกียรติยศให้กับวัดร้องอ้อ ให้เป็นวัดพัฒนาต้นแบบอำเภอเมืองเชียงใหม่ ซึ่งเป็นวัดที่สงบร่มรื่นนะคะ ผ่อนคลาย เป็นวัดที่งามตาประชาชื่นใจค่ะ ก็ พระครูวิทิตศาสนาธร ผู้ช่วยศาสตราจารย์ด็อกเตอร์ รองเจ้าคณะอำเภอเมืองเชียงใหม่ เป็นประธานมอบพัดเกียรติยศถวายให้กับพระอธิการชาญชัย กันตวีโร เจ้าอาวาสวัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองจังหวัดเชียงใหม่ และโล่เกียรติคุณให้กับนายศรีคราม ปิจมิตร ผู้อำนวยการโรงเรียนบ้านร้องอ้อ ที่ชนะเลิศเป็นวัดต้นแบบของอำเภอเมืองเชียงใหม่ ตามโครงการวัดประชารัฐสร้างสุข สร้างสัปปายะด้วยวิถี 5 ส. โครงการวัดงามตาประชาชื่นใจ ที่คณะสงฆ์อำเภอเมืองเชียงใหม่จัดขึ้น โดยมีนายสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รวมทั้งชาวบ้าน พุทธศาสนิกชนมาร่วมแสดงความยินดี ก็สร้างความดีใจให้กับชาวบ้านในชุมชนเป็นอย่างมากค่ะ ซึ่งทางเจ้าอาวาสวัดร้องอ้อก็ยังมีอายุน้อยนะคะ 30 ปี แต่มีความรู้ความสามารถ สำเร็จการศึกษาระดับปริญญาโท และยังเป็นอาจารย์พิเศษสอนภาษาอังกฤษให้กับนักศึกษามหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย วัดคือแหล่งศึกษาของปี้น้องศรัทธาประชา ปี้น้องต้านผู้ฟัง เฮาจะต้องมีความสมัครสมานสามัคคี ต้องมีความฮักเนาะ ซึ่งกั๋นและกั๋น อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง เหมือนปี้เหมือนน้อง ถ้าบ้านไหนมีความสมัครสมานสามัคคี บ่ทะเลาะเบาะแว้ง ปี้น้องต้านผู้ฟัง ปัจจุบันเนี่ยกับแต่ก่อนมันต่างกั๋น สมัยก่อนนี่เวลาเฮาจะเยียะหยังที เฮาต้องไปหาของบประมาณ ต้องไปเซาะหางบประมาณ จากประสบก๋ารณ์ของป้อหลวงเมื่อปี๋ 2537 38 39 40 นี่เป๋นผู้ใหญ่บ้าน แล้วก็พักยกไปเป๋นประธานสภาอยู่เตื้อนึ่ง เวลาเฮาจะเอางบประมาณเข้าหมู่บ้านเนี่ย ปี้น้องต้านผู้ฟัง ในสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง ในช่วงสมัยตั้งแต่ 37 มาเนี่ย อบต. อย่างเนี้ยบ่ใจ้มีเตื้อ มีเฉพาะ อบจ. เนี่ย สภาจังหวัดเนี่ย เฮาจะต้องไปของบประมาณจากเปิ้น หรือบ่อั้นก็ไปต๋ามกระทรวงอะ ทบวงกรมอย่างต่างๆ รวมไปเถิงกรุงเทพมหานครอะ มีกระทรวงอย่างพ่องตี้เปิ้นมีงบ ไปหาเปิ้น ไปหาเปิ้น แต่ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันมีก๋านกระจายอำนาจ ก๋านกระจายงบประมาณ ก๋านกระจายก๋านบริหาร ก๋านกระจายก๋านพัฒนาลงสู่พื้นตี้ โดยมีเทศบาล โดยมี อบต. ปี้น้องต้านผู้ฟัง มี สท. ทุกหมู่บ้าน สมัยก่อนมีก้า สจ. ลูก สจ. นี่เปิ้นจะแบ่งเขตกั๋นเป๋นสามเขต สองเขต แล้วแต่ กว่าเฮาจะได้งบประมาณเนี่ย เฮาต้องวิ่งเต้นไปหาตี้หั้นตี้นี่นะ ปี้น้องต้านผู้ฟัง ในยุคสมัยนั้นน่ะ โดยเฉพาะอย่างบ้านของป้อหลวงเนี่ย เฮาจะทำอย่างเงี้ยมาโดยตลอด เมื่อเฮาได้งบประมาณมาแล้ว ก็มีก๋านหักเปอร์เซ็นต์นะ ปี้น้องต้านผู้ฟัง บ่มีก๋านหักเปอร์เซ็นต์ บ่มีก๋านกิ๋นเปอร์เซ็นต์ แม้แต่สลึงเดียวนะ อันเนี้ยเป๋นสิ่งตี้เฮาปฏิบัติ บ้านเฮาเถิงเจริญรุ่งเรืองมา และเฮาสามารถเป๋นต้นแบบได้ บ่มีก๋านเอาเปอร์เซ็นต์ ได้มาเต้าใดก็ทำไปเต้าอั้นนะ จ๋นบังเกิดความเจริญรุ่งเรืองเป๋นบ้านต้นแบบระดับประเทศ ระดับประเทศ อันนี้ก็มาเล่าหื้อฟัง เรื่องในอดีตอย่าเก็บมาเล่า เรื่องเก่าๆ จะเอามารื้อฟื้น จะไปค้นหามันมา บ่ดีเอามารื้อมาฟื้น เรื่องอื่นๆ ตี้บ่ใจ้เรื่องของเฮาก็จะไปเก็บมาคิด ปี้น้องต้านผู้ฟัง บางคนนี่นอนบ่หลับ จ้างโทรมาหา โอ้ ช่วงนี้มันอย่างนอนบ่หลับ หลับหลับตื่นตื่น หลับหลับตื่นตื่น เฮาก็มานึกในใจ๋ว่า โอ้ คนคนนี้จะต้องมีปัญหาหยังสักอย่าง เป๋นว่ามันเอาอันนั้นน้อย อันนี้น้อยมาคิด คิดอยู่หั้น เลิกจากอันนั้นก็ไปคิดเรื่องอันนี้ เลิกจากอันนี้ก็ไปคิดเรื่องอันนั้น เหมือนสายโซ่ มันก็เลยทำหื้อนอนบ่หลับแหละ ปี้น้องต้านผู้ฟัง เฮาก็แนะนำเอาธรรมะเนี่ย มากล่อมเกลาจิตใจ๋ ว่าก่อนจะนอนเนี่ยหื้อไหว้พระ ทำสมาธิ ใจ๊เวลาบ่เมินหรอก 5 นาทีนะ หื้อไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ กราบลงก๋างตี้นอนหั้นนะ นะ หรือว่าตี้ไหนก็แล้วแต่ก่อนตี้เฮาจะนอน แล้วก็สวากขาโต และสุปฏิปันโน นะ ถ้าเฮาฮู้ เฮาปอมีเวลานักก็ว่าไปเถิงนะโมเลย นะโมตัสสะสามรอบ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ถ้าเฮามีเวลานัก แล้วสิ่งสำคัญอันสุดท้ายก็คือก๋านตรวจน้ำ ข้าพเจ้าขอตรวจน้ำหื้อเตปาฮักตังหลาย ธรณีเจ้าตี้ ผีบ้านผีจอง เทพบุตรเทวดาตี้ฮักษายังหอยังเฮือน ปู่ดำย่าดำ เจ้ากรรมเจ้าเวร บรรพบุรุษ ปู่ย่าตายาย สรรพสิ่งตังหลาย เจ้ากรรมเจ้าเวร ระนึกไป ปี้น้องต้านผู้ฟัง ถ้าเฮาว่ายะถาสัพพีติบ่ได้ เฮาก็ระนึกอันเนี้ย บางคนตี้เปิ้นได้เปิ้นก็ว่ายะถาไปเถิงสัพพี บางผู้บางต้านเปิ้นก็ว่า เมตตัญจะสัพพะโลกัสมิง มานาสัมภะวาเย ว่าไป บางคนก็ว่าอิมินา อย่างเงี้ย แล้วแต่ต้าน ตั้งจิตอธิษฐานทำไป คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟัง ทุกคนเลยล้วนแล้วแต่มีปัญหาชีวิตเหมือนกั๋นทุกคนนะ ถ้าเฮาทำจิตใจ๋หื้อสงบด้วยก๋านไหว้พระสวดมนต์หลับดี บ่ฝันฮ้าย ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้กล้าอู้ เพราะเฮานำปฏิบัติ เฮาปฏิบัติอยู่ ทุกคืนนะ ก่อนจะนอน ก็จะไหว้พระ จะไหว้พระแล้วก็นอน หลับดีบ่ฝันฮ้าย ปี้น้องต้านฟัง อันไหนตี้มันเป๋นอันฮ้ายอันขาดตี้มาป่วนมาคุย มากวนจิตกวนใจ๋เฮา มันจะหายไป สิ่งบ่ดีจะบ่มาบังเกิด ว่าอั้นเถอะ จงทำจิตใจ๋หื้อเป๋นปกติ ในขณะตี้เฮาจะไหว้พระสวดมนต์ก่อนนอนน่ะ ปี้น้องต้านฟัง แล้วทุกอย่างมันจะดีเอง อันเนี้ย ป้อหลวงก็เอาไปสอน ไปบอกหื้อคนอื่น ว่าบ่เจื้อลองนำปฏิบัติผ่อเต๊อะ ก็เดี๋ยวจะอยู่ม่วน นี่เนาะ อยู่ดีกิ๋นลำ จะอยู่ดีมีสุข เหมือนภาษาธรรมะเนี่ย ปี้น้องต้านฟัง ถ้าใผคิดค้น และนำมาปฏิบัติ มันจะทำหื้อเฮาผ่อนคลาย จากความวิตกกังวล เฮาจะมีสตินะ สติจะอยู่กับเนื้อกับตั๋ว ถ้าใผคนใดคนนึ่ง สติบ่อยู่กับเนื้อกับตั๋วเนี่ย ปี้น้องต้านฟัง ความผิดพลาดมันย่อมจะเกิดขึ้น ถ้าเฮามีธรรมะไว้ในจิตในใจ๋ ความผิดพลาดย่อมเกิดขึ้นนักแถมละ เพราะว่าคนเฮาทุกคนเนี่ย ปี้น้องต้านฟัง ว่าใผสักคนเนาะ ต้องมีหมดอะ กิเลสตัณหาอย่างเนี้ย แต่มันจะมีนักมีน้อยอยู่ตี้พื้นฐานของจิตใจ๋ของใผของมันนะ ปี้น้องต้านฟัง ทุกคนเป๋นคนดีหมดอะ ในความดีของแต่ละคนนั้น มันจะมีความผิดพลาดเกิดขึ้น มันตึงมี บ่มีนักก็มีน้อย ปี้น้องต้านฟัง เพราะฉะนั้น เฮาจะต้องมีก๋านตักเตือนกั๋น ถ้าใผตี้ฮักกั๋นเนี่ย มีหลายคนนะ มาอู้ฟังว่า โอ้ คนนั้นน่ะ มันมาบอกหื้อผมอย่างนั้นอย่างนี้ เฮาว่า โอ้ น่ะ มันฮักเฮา คนตี้เป๋นมิตรต่อกั๋น มีความจริงใจ๋ต่อกั๋น ปี้น้องต้านฟัง ถ้ามีอันใดอันนึ่งตี้มันเหมาะสม มันอาจจะเกิดผิดพลาด ด้วยความพลาดเผลอ เหมือนกับเปิ้นว่า สี่ตี๋นยังฮู้ผะเลิด สี่ตี๋นยังฮู้พลาด นักปราชญ์ย่อมเผลอเป๋นธรรมดา เพราะฉะนั้นต้องเตือนกั๋น บอกหื้อกั๋น แล้วจะไปทำแถม อี้เป๋นต้น อะหยังอย่างทุกอย่างเนี่ย ปี้น้องต้านผู้ฟัง ในโลกของเฮาเนี่ย ในจีวิตของคนเฮาทุกคนเนี่ย มันบ่มีความจีรังยั่งยืน ทุกอย่างเลย ปี้น้องต้านผู้ฟัง มันบ่จีรังยั่งยืน เฮาจะว่าอันนั้นเป๋นของเฮาก็บ่ใจ้ อันนี้เป๋นของเฮาก็บ่ใจ้ แม้กระทั่งตั๋วของเฮาเองยังบ่ใจ้เฮาเลย เหมือนกับธรรมตุ๊จกเปิ้นว่า ปู่พราหมณ์มันหลับไปแล้วมันสะดุ้งตื่น มันไปกิ๋นน้ำเหล้า น้ำสุรายาดอง กิ๋นนักไป ยุบอยู่ก๋างตาง สะดุ้งตื่นมา ปี้น้องต้านผู้ฟัง โห กูมานอนอย่างนี้ ค้อยผัวตั๋วเก่า ตบใต้เนื้อ ตบเหนือ ลูบหัวตั๋วเก่า โอ้ ไอ้นี่ถ้าอย่าบ่ใจ้ฮาแล้วนี่หรอก มันว่ากูก็คือบ่ใจ้กู อันนี้บ่ใจ้ตั๋วกูแล้วนี่ อันเนี้ยมันเป๋นปุคคลาธิฏฐานธรรม ปี้น้องต้านผู้ฟัง ทุกอย่างมันบ่ใจ้ใผสักคน แล้วบ่ใจ้เฮา เถิงเวลาเฮาต๋ายไปอะ ปี้น้องต้านผู้ฟังลองสังเกตผ่อลอ บางผู้บางต้านร่ำรวยขนาดมีสะปะเนี่ย บางผู้บางต้านอะหยังมีหมดพร้อมทุกอย่างนะ อยากอะหยังก็ได้กิ๋น ใค่ไปไหนก็ได้ไปอะ ปี้น้องต้านผู้ฟัง แล้วมันยังต๋ายอะ นะ มันยังต๋าย ต๋ายแล้วบ่หันเอาหยังไปตวยสักอย่าง ปี้น้องต้านผู้ฟัง แตนตี้มันถ้าต๋ายเตื้อกะ เพราะอะหยังมันก็มีหมดอะ จะกิ๋นจะอยู่อย่างใดอะ อะหยังก็มีครบทุกอย่าง ความอำนวยสะดวก อะหยังมันอะ มันมีหมด ปี้น้องต้านผู้ฟัง แต่ในตี้สุดมันก็ต๋าย อันเนี้ยคือความบ่จีรังยั่งยืนของจีวิตคนเฮา ต๋ามีหน้าผ่อหน้าบ่หัน เฮาฮู้กะ เกิดวันอะหยัง เดือนอะหยัง วันตี้อะหยัง เวลาเต้าใดฮู้หมด แต่จะต๋ายวันใดเนี่ยบ่มีใผฮู้ ทุกคนน่ะ ปี้น้องต้านผู้ฟังจะหนีอันนี้บ่ได้ อันเนี้ยคือความจริงนะ ความจริงตี้เกิดขึ้นกับคนเฮาทุกคน เพราะฉะนั้นปี้น้องต้านผู้ฟัง ในเมื่อทุกคนเกิดมาแล้วต้องต๋ายนะ เฮาบ่ดีแบ่งจั๊นวรรณะ บ่ดีแบ่งพรรคแบ่งพวก บ่ดีโยนอันนั้นใส่คนนี้ โยนอันนี้ใส่คนนั้น คนเฮาปั้นน้ำเป๋นตั๋วไง บ่ดีไปว่าอะหยังหื้อกั๋น บ่ดีใส่ร้ายผู้มีพระคุณ บ่ดียกตั๋วไปข่มคนอื่นนะ เปิ้นฮ้องว่าบาปบุญคุณและโต้ษ มันเป๋นเหมือนเงาตี้อยู่ตวยตั๋วเฮาเนี่ย ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษเนี่ย มันเป๋นเงาตวยเฮาเนี่ย ไปตี้ไหนมันก็ไป หลายๆ สิ่งหลายๆ อย่างตี้บางคนกึ๊ดว่า โอ้ กูทำอะหยังอะหยังเนี่ย ใผตึงบ่ฮู้ นี่เนาะ ใผตึงบ่หัน นี่นะ ครูบาอาจ๋ารย์เปิ้นบอกว่า เฮาสามารถตี้จุคนอื่นได้นะ ปี้น้องต้านผู้ฟัง แต่จุตั๋วเก่าบ่ได้นะ จุตั๋วเก่าบ่ได้ นอกจากจุตั๋วเก่าบ่ได้ สิ่งตี้เฮาปฏิบัติตี้เฮาทำเนี่ย มันฝังอยู่ในจิตสำนึก ปี้น้องต้านผู้ฟัง มันจะอยู่ในจิตสำนึกเฮานี่แหละนะ ว่าเฮาได้เยียะได้ทำหยังไปดีบ่ดีเนี่ย เฮาจะฮู้ตั๋วเก่า บาปคุณบุญและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง มันจะตวยเฮาไปในภพหน้าปู้น มันจะตวยเฮาไปในภพหน้า อย่างในภพเนี่ย บางผู้บางต้านเปิ้นมีอะหยังทุกอย่างครบหมด บริบูรณ์ทุกอย่าง บ่ว่าจะเป๋นแก้วแหวนเงินคำทรัพย์สมบัติ แต่ในตี้สุดมันก็มีอันเป๋นไป หลายอันหลายอย่าง กิ๋นข้าวก็บ่ลำ นอนก็บ่หลับ มักจะมีอันนั้นอันนี้อะ ปี้น้องต้านผู้ฟัง อันเนี้ยเป๋นเรื่องตี้คนเฮาต้องหนีบ่ป๊นนะ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผนำมาเป๋นเครื่องประดับสติปัญญา เอามาระลึกนึกเถิงอยู่เสมอเนี่ย ปี้น้องต้านผู้ฟัง มันจะทำหื้อจิตใจ๋เฮางาม เมื่อจิตใจ๋เฮางาม จิตใจ๋เฮาดี ปี้น้องต้านผู้ฟัง เหมือนกับครูบาอาจ๋ารย์เปิ้นว่า คนดีๆ เนี่ยมันบ่กล้าเยียะบ่ดีนะ คนดีๆ เนี่ย มันบ่กล้าเยียะในสิ่งตี้บ่ดี ปี้น้องต้านผู้ฟัง คนดีนี่นะ แล้วคนตี้มันบ่ดีอะ มันก็บ่กล้าทำความดีหั้นละ ปี้น้องต้านผู้ฟัง มันเป๋นอย่างนั้นน่ะ เปิ้นว่าม้ามันเกยดีดเนี่ย มันสลับสับกั๋นอยู่เนี่ย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นในโอกาสตี้เฮาเป๋นคนตึงเปิ้น กับเปิ้นเนี่ย เฮาเป๋นคนกับเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะเยียะจาใดอะ ก่อนตี้เฮาจะต๋ายเนี่ย จะต้องทำตั๋วหื้อเป๋นแบบแก่ลูกแก่หลาน แก่คนในสังคมชุมชน ครูบาอาจ๋ารย์เปิ้นแบ่งไว้เป๋นสามระดับคนเฮานี่นะ ระดับดี ระดับปานก๋าง ปานก๋างนี่คือบ่ดีบ่ฮ้าย ล่ามอันนี่คือระดับตี้ โอ้ย ผ่อตึงบ่ได้อะ ตึงบ่ดีเสี้ยงต้าน อันนั้นอาลัยหาลูก ปี้น้องต้านผู้ฟัง มีก้าคนอาลัยหา ต้านตี้เป๋นปราชญ์ราชบัณฑิต เวลาเปิ้นเยียะหยังเปิ้นจะนึกเถิงคนคนนั้น นึกเถิงคนคนนั้น เพราะว่าเปิ้นมีบารมี มีคุณงามความดีตี้เปิ้นสั่งสมไว้ เมื่อเปิ้นยังคน เป๋นแบบหื้อกับคนในสังคมชุมชน และลูกและหลาน ทำประโยชน์เปื้อสังคมนักหนาปาป้าน ปี้น้องต้านผู้ฟัง คุณค่าของคนเฮามีตี้อี้แหละ มีอันเนี้ย อันนี้คือเวลาต๋ายไปเนี่ย โอ้ แต่ละคนนี่หนักอกหนักใจ๋ว่า โอ้ คนอย่างเอี้ยมันหาบ่ได้แล้วนะ และคนตี้มันดีพ่องบ่ดีพ่องเนี่ย ปี้น้องต้านผู้ฟัง อันนี้ต๋ายไปแล้ว ลูกเต้าเหล่าหลานญาติกาปี้น้อง ปากั๋นคำนึงกึ๊ดเถิงมันกั๋น ว่า โอ้ มันเป๋นต้นแบบกับลูกกับหลาน ยามเมื่อเปิ้นเป๋นคนอยู่นี่ สร้างความอบอุ่นหื้อแก่ลูกเต้าเหล่าหลาน และไอ้ตี้บ่ดีตี้ว่าเนี่ยน่ะ เวลามันเสี้ยงบุญไป เปิ้นเบาอกเบาใจ๋ โอ้ โล่งอกโล่งใจ๋ มันต๋ายไปเหียเนาะ ในสมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง ก่อนตี้มันจะมีโรคโรคนึ่ง เปิ้นฮ้องโรคอะหยังก่อ มันมีหลายโรคนะตี้ผ่านมาเนี่ย แต่หนักๆ ตี้สุดในช่วงนั้นน่ะ ดูเหมือนว่าโรคเอดส์ ไวรัสเอดส์ มันจะมีนัก มันจะแพร่ไปเลย โอ้ บางคนเนี่ย ปี้น้องต้านฟัง ก้ามเป๋นมัดๆ แต่ว่าเวลามันได้กิ๋นสุราเข้าไปเหียน้อยเนี่ย สักกืนสองกืนเนี่ย สันดานตี้ฝังอยู่ในตั๋วมันน่ะ ผุดออกมาละเนี่ย ท้าทายคนนั้นคนนี้ โห่บ้านเหนือบ้านใต้พ่อง บางตี้บางแห่งนี่บุบฮั้วเสี้ยงเป๋นฮาวๆ คนประเภทนั้นน่ะ ปี้น้องต้านผู้ฟัง เวลาเปิ้นมีก๋านมีงานไหนก็ไปคุย เวลาเปิ้นเยียะอะหยังตี้ไหนมันสนใจ๋ เวลาเปิ้นกิ๋นเปิ้นตานมันก็บ่ได้ไปร่วม หรือไปจะอั้นน่ะ ไปหื้อพร้อมเปิ้น แล้วมันก็ตึงว่าใผดีสักคน เอาตั๋วมันแน่คนเดียวอะ ปี้น้องต้านผู้ฟัง เล่าคนนั้นเล่าคนนี้ ยุแยงแม้แต่วัดวาอารามมันยังฮิจะกุยเปิ้น คนประเภทเนี้ยถ้าต๋ายไปแล้วเปิ้นยินดี ปี้น้องต้านผู้ฟัง โอ้ย โล่งอกโล่งใจ๋ มันต๋ายไปนั้นดีแต๊ๆ ว่า คนประเภทเนี้ย อันเนี้ย เปิ้นแยกไว้สามประเภท คนเฮานี่นะ และในสังคมชุมชนไหนก็แล้วแต่เต๊อะ ปี้น้องต้านผู้ฟัง มันจะมีคนฮักคนจังเนาะ เหมือนกับกำโบราณตี้เปิ้นว่า คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื้อเนี่ย ถ้าเฮาไปบ้านไหน เฮาไปปะใส่คนตี้เปิ้นชอบกั๋น เปิ้นถูกกั๋น คนตี้เปิ้นว่าหยังไป โอ้ คนคนนั้นมันเป๋นคนดี อันนี้เปิ้นก็จะอู้เฮาฟังโลด คนเฮานี่มันมีตึงดีตึงฮ้ายเนาะ ปี้น้องต้านผู้ฟัง จะมีใผดีหมดนี่เป๋นไปบ่ได้ จะมีคนนั้นน่ะมันฮ้ายกู้อย่าง มันก็เป๋นไปบ่ได้ มันต้องมีดี มีบ่ดี คละกั๋นไป เปิ้นว่าในสังคมชุมชนไหนก็จ้าง มันต้องมีตึงคนดีและคนบ่ดีอยู่คละกั๋นไป แต่หื้อมันมีส่วนดีพ่อง ปี้น้องต้านผู้ฟัง นักเหลือความบ่ดีอะ ตี้เขาเปิ้นฮ้องว่า มนุสสะมนุสโสอะ คือตั๋วเป๋นคน จิตใจ๋ก็เป๋นคนนะ มนุสสะมนุสโสนะ ตั๋วเป๋นคน จิตใจ๋มันก็เป๋นคน มันมีความหมายเถิงว่ามันฮู้จักคุณค่าของคนนะ ปี้น้องต้านผู้ฟัง คนเฮาทุกคนมีคุณค่าเหมือนกั๋นหมดนะ มีคุณค่า มีอะหยังอะหยังทุกอย่างเนี่ย ตี้ประเสริฐกว่าสรรพสิ่งใดๆ ในโลก คนมนุษย์เฮานี่นะ แต่หลายๆ คนนี่ลืมตั๋วเก่า ลืมตั๋วเก่า ว่า เออ กูเป๋นคนนู่นนี่ เฮาก็เกิดมาเป๋นคนกับเปิ้นนู่นนี่ ลืมอะ อันนั้นเปิ้นฮ้องว่ามนุสสะเปโต ตั๋วเป๋นคนน่ะ ใจ๋มืดมนเป๋นเปรต ปี้น้องต้านผู้ฟัง ใจ๋เป๋นเดรัจฉานนะ ทำอะหยังกึ๊ดอะหยังก็เหมือนมนุษย์มนาเปิ้นเนาะ จะว่าอะหยังใผจะนี่อะหยังใผ เอาตั๋วเองมันว่า หาความสงบสุขบ่ได้ คนประเภทเนี้ย มันเซาะบ่อนทำลาย ว่าหื้อคนนั้น ว่าหื้อคนนี้นะ ใผก็บ่ดีหื้อหมดอะ เออ ในจิตใจ๋ของมันอะ มันมืดมนเป๋นเปรตนะ เป๋นเปรต แล้วก็มนุษย์เดรัจฉานนั้น คือมีตั๋วต๋นเป๋นคน แต่จิตใจ๋มันเป๋นเดรัจฉาน ปี้น้องต้านผู้ฟัง กำว่าเดรัจฉานเนี่ยมันต่ำเหลือสัตว์กั๋นนะ มันต่ำเหลือสัตว์กั๋น เปิ้นฮ้องว่าเป๋นประเภทคนตี้หนีจากนรกมาเกิด ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย มันมีหลายๆ ตี้หลายแห่งมันมี มนุสสะเทโว มีตั๋วต๋นเป๋นคน และก็มีจิตสำนึกเป๋นเทวดา ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอกว่า ในโลกมนุษย์ของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ย เตวบุตรเตวดานี่เปิ้นอธิษฐานนะ ปี้น้องต้านผู้ฟัง ว่าขอหื้อไปเกิดในเมืองมนุษย์เอี้ย เพราะคนมนุษย์นั้นทำอะหยังก็ได้หมด โอ้ แมลงนี่กูอยากกิ๋นน้ำพริก ไปเซาะน้ำพริกมาต๋ำเนี่ย เออ เซาะผักมานึ่ง ถ้าจะดี บ่ถ้าเอาลวก เพราะวิตามินมันหาย ถ้าเฮาเอามานึ่งเนี่ย วิตามินรวมอยู่ในหั้นหมด น้ำผักมันบ่ออก อันนี้คือคนเฮา โอ้ อยากกิ๋นจิ๊นลาบ อยากกิ๋นแก๋งอ่อม อยากกิ๋นอันนั้นอันนี้ ได้กิ๋นหมด โอ้ วันนี้จะไปวัดเหนือ วันพูกจะไปวัดใต้ ไปได้ทุกตี้ ปี้น้องต้านผู้ฟัง อันนี้คือความเป๋นคน สามารถสั่งสมบุญบารมีของตั๋วเก่าเนี่ยเพิ่มได้ เมื่อมันเพิ่มได้ เพิ่มบุญได้ ปี้น้องต้านผู้ฟัง สั่งสมความดีงาม สั่งสมบารมีของตั๋วเองได้ แม้แต่เตวบุตรเตวดาเปิ้นยังปรารถนาลงมาเกิดเป๋นคนมนุษย์ เพราะมันสามารถสั่งสมบุญ สร้างบุญเพิ่มได้ ปี้น้องต้านผู้ฟัง แล้วเฮาเป๋นคนนะ ปี้น้องต้านผู้ฟัง เฮาเป๋นคนกับเปิ้น เฮาได้มีโอกาสเกิดมาปบปะพระพุทธศาสนา ปี้น้องต้านผู้ฟัง เพราะฉะนั้นก็ต้องสาบานต๋นหื้อเป๋นคนดี ของป้อของแม่ ของตระกูลมูลเหง้า เป๋นคนดีของสังคม ถ้าเป๋นป้อเป๋นแม่ ก็ ก็เป๋นป้อเป๋นแม่ตี้ดีของลูก ถ้าเป๋นลูกก็หื้อเป๋นลูกตี้ดีของป้อของแม่ สั่งสมความดีงามไป ปี้น้องต้านผู้ฟัง เมื่อเฮาร่วมกั๋นทำอย่างอี้ได้เนี่ย ปี้น้องต้านผู้ฟัง ในอนาคตวันตังหน้ามรณะบ่มีละ เพราะมันบ่มีใผไปละ มันบ่มีใผไป อันนี้ก็นำมาฝากมาอู้หื้อฟัง บ่ใจ้มาสอนเนาะ มาอู้หื้อฟังบ่ดาย ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสารธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งเป๋นสถานีของปี้น้องคนฟังทุกท่าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง เพราะว่าฝนมันตก อากาศมันเปลี่ยน กำเดียวก็หนาว กำเดียวก็ฮ้อน สถานีก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุงอยู่ตลอด ปี้น้องต้านผู้ฟัง ใจ๊ปัจจัยหมด บางอย่างก็มีเงินน่ะ มีความจ๋ำเป๋นตี้ต้องใจ๊ บางอย่างก็มีความจ๋ำเป๋น อันเนี้ยปี้น้องต้านผู้ฟังก็จ้วยกั๋นเนาะ คนละเล็กละน้อย ก็โอนมาได้ ต้านบ่ต้องมาในเมืองก็ได้ โอนตางธนาคาร ก็บอกไปหลายเตื้อ มีในหนังสือทุกเล่มแหละ ปี้น้องต้านผู้ฟัง อันนี้ก็ก่ำลังพิจารณาว่า เออ จะทำหนังสือ ค้นเอาสาระสำคัญหลายๆ อันหลายๆ อย่างนะ มีคนขอหนังสือมานักเหมือนกั๋นนะ แต่ว่าบ่ได้ทำ ถ้าหนังสือเก่ามันก็หมดไปละ เสี้ยงไปอยู่ 8,000 กว่าเล่มละ ปี้น้องต้านผู้ฟัง ต๋อนนี้ก่ำลังกึ๊ดว่า เอ๊ะ เดี๋ยวรองานกฐินของวัดร้องอ้อ ก็ยังบ่ได้ก๋ำหนดวันเตื้อ ยังหาเจ้าศรัทธาเจ้าภาพบ่ได้เตื้อ บ่มีใผมาจองเตื้อต๋อนนี้นะ ก็จะมีกฐินสายอยู่ ยังบ่ได้ก๋ำหนดว่าจะทำเมื่อใดเมื่อใด ก็จะกึ๊ดรวบรวมหนังสือ อันหนึ่งต่างๆ ตี้มีสาระ ปี้น้องต้านผู้ฟัง เป๋นต้นว่ามื้อจั๋นทร์วันดี ซึ่งมีคนหาแล้วก็ขอมานัก วันดีวันเสีย วันไหนตี้เป๋นวันดี วันไหนจะตัดไม้อันนั้น มีคนโทรมาบอก แม่วินวล ไทยยันโตเนี่ย เหมือนแม่ของป้อหลวง แกโทรมาบอกว่าจะตัดไม้บงไม้ไผ่ไม้สะปะว่าไม้เนี่ย ปี้น้องต้านผู้ฟัง หื้อตัดวันศุกร์ มอดแมงเนี่ยตึงบ่ใก้เนาะ อันนี้ก็หลายศุกร์นะ เตื้อว่าวันศุกร์วันนั้นเฮาจะตัดไม้สักกำ เออ มีภารกิจเนี่ย เวลามันมีบ่ปอ เวลามี ปี้น้องต้านผู้ฟัง แต่มันบ่ปอ ต้องทำอันนั้นทำอันนี้ เวลามีเหมือนกั๋นนะ 24 ชั่วโมงเหมือนกั๋นนะ แต่มันบ่ปอ ช่วงเนี้ยมันมีภารกิจอยู่ตึงวันทุกเวลา ปี้น้องต้านผู้ฟัง เลยบ่ได้ไปตางเหนือตางใต้น่ะ วันนั้นปะครูบาอาจ๋ารย์ต้านนึ่งบอก โอ้ ยังไงหน้าต๋าเฮาบ่หันกำแล้วไปหาเฮา เฮาไปบ่ได้ ปี้น้องต้านผู้ฟัง บางทีบ่เหลือบ้านตั๋วเก่าเนี่ย เฮาใค่ทำอันนั้นทำนี่ยังทำบ่ได้เลย เนื่องจากว่าเวลามันจ๋ำกัด อันนี้ก็ต้องขอสุมาอภัยตวย ก็ก่ำลังจะรวบรวมทำหนังสือ เป๋นหนังสือ แล้วก็จะแจกหื้อปี้น้องต้านผู้ฟังตี้เป๋นเจ้าของสถานีวิทยุเนี่ย ได้ไปเอาไว้กับบ้านกับจอง ปี้น้องต้านผู้ฟัง เอาไว้กับบ้านกับจอง ก็ก่ำลังกึ๊ดอยู่ ก็จะทำหนังสือหื้อมันมีในหั้นหมดทุกอย่างอะ แล้วก็จะแจกในวันกฐินของวัดร้องอ้อเนาะ แต่ยังบ่ได้ก๋ำหนดเตื้อว่าจะมีกฐินเมื่อใดอย่างใด มันก็จะมีวันต้องห้าม วันต้องห้าม อย่างเฮาจะตั้งศาลเจ้าตี้ จะตั้งศาลพระพรหม จะตั้งศาลพระภูมิเนี่ย ปี้น้องต้านผู้ฟัง มันมีวันต้องห้าม บางผู้บางต้านมาหา ว่าเฮาจะตั้งเจ้าตี้ จะตั้งศาลพระพรหม จะตั้งพระพรหม ตั้งหยัง เฮาก็ถามว่าตั้งหยัง หันเปิ้นยากก็ใค่ทำว่ะ ครูบาอาจ๋ารย์เปิ้นก็บอกเหมือนกั๋นนะ บอกว่า เอ๊ะ บ้านเฮานั้นน่ะ บางทีมันเป๋นสิ่งตี้เปรียบเหมือนผ้าขาวตี้มันสะอาดแล้ว เอาหมึกเอาหยังมาแต้ม ทำหื้อมันบ่งาม อย่างบางทีบ้านเฮามีหมด อย่างทุกอย่างพร้อม พร้อมทุกอย่างก็สวยงามดีอยู่แล้ว เอานั้นเอานี้มาใส่ เป๋นภาระหื้อกับตั๋วเก่า บางคนเปิ้นมีความเจื้ออย่างนั้น เปิ้นมีความเจื้อว่า เออ บ่ต้องเอาหยังมา เป๋นภาระหื้อตั๋วเอง แต่บางผู้บางต้าน ปี้น้องต้านผู้ฟัง เปิ้นทำแล้ว เปิ้นทำธุรกิจ มันทำหื้อมันเกิดความเจริญรุ่งเรือง อันนั้นน่าปฏิบัติ ถ้าเฮาสามารถทำได้ ในหนังสือเล่มนี้มันก็จะมีมื้อจันทร์วันดีเนาะ แล้วก็มีวันต้องห้ามนะ ฤกษ์ยามอะหยังเนี่ย ปี้น้องต้านผู้ฟัง อยู่ตี้ตั๋วของเฮานั่นแหละ อยู่ในตั๋วของเฮานะ ถ้าเฮาค้นคว้า ฮู้ไว้ใจ๊ว่าใส่บ่าแบกหาม ถ้าเฮาทำถูกวิธีมันนะ ปี้น้องต้านผู้ฟัง ก็มีความเจริญรุ่งเรืองนะ มีความเจริญรุ่งเรือง แต่ถ้าเฮาทำบ่ดี ทำบ่ถูก ปี้น้องต้านผู้ฟัง ความเจริญรุ่งเรืองก็หายเนาะ หาย อันนี้ก็ก่ำลังดำเนินก๋านอยู่ รวบรวม แล้วจะแจกในวันกฐินของวัดร่องอ้อปู้นเนาะ กะว่าจะทำสักประมาณสัก 500 เล่มปอละเนาะ มันแปง ปี้น้องต้านผู้ฟัง ขนาดว่าเฮาทำเข้าเล่มคนเดียวเนี่ย ทำเข้าเล่มคนเดียว ซื้อเครื่องปริ้นเครื่องหยังมาทำเอง มันตกเล่มนึ่งเป๋น 70-80 บาท 70-80 บาท ถ้าเฮาไปจ้างเปิ้นซ้ำแปง ปี้น้องต้านผู้ฟัง เฮาบ่มีทุนตี้ไปทำขนาดนั้น แล้วก็บ่ใค่ไปเรี่ยไรบอกใผมาจ้วยบริจาค ปี้น้องต้านผู้ฟัง เนื่องจากเพราะว่าเศรษฐกิจอย่างตึงวันเฮาฮู้กั๋นอยู่นะ เฮาฮู้กั๋นอยู่ อย่างผู้สูงวัยเนี่ย เปิ้นบรรจุแล้วได้เดือน 600 600 ก็ว่าไปต๋ามนั้น กิ๋นก็แทบจะบ่ปอละ รายได้ก็มี มีหลายๆ คนนะ ปี้น้องต้านผู้ฟัง ก็มาจ่มหื้อฟัง ก็เลยว่า เออ บ่อยากไปเรี่ยไรบอกหยังหื้อใผ ก็ให้ทำไปต๋ามความสามารถของตนเอง ถ้าจะมีแจกหื้อ ในวันตี้ตอดกฐินสายสามัคคีของวัดร่องอ้อ ซึ่งยังบ่ได้อู้กั๋นเตื้อ ว่าเยียะเมื่อใดนะ อันนี้ก็เอามาอู้หื้อฟังบ่ดาย แล้วก็ปี้น้องต้านฟังก็จะบ่ลืมจ้วยกั๋นเน่อ ฮักษาสถานีนะ จ้วยกั๋นดูแลสถานีวิทยุของเฮาเนี่ย ปี้น้องต้านผู้ฟัง เปื้อว่าเฮาจะได้ฟังกั๋นไปเมินๆ ถ้าเฮาบ่จ้วยกั๋นดูแล ปี้น้องต้านผู้ฟัง ฟังไปฟังไปก็เดี๋ยวเสียงมันหายแซบอะ เออ อย่างมันดักปี้ดักปิ้ง เพราะมันบ่ได้ทำก๋านทะนุบำรุง มันก็จะต้องมีก๋านทะนุบำรุงอยู่ตลอดแหละ ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้นำมาอู้มาเล่าสู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวจะหื้อฟัง จะหื้อฟังเทปเก่าหรือว่าหื้อฟังซอดีเนี่ย ฟังซอของประวัติหลวงป้อพระอภัยสารทะ องค์ปฐมสังฆะองค์แรกของล้านนาเฮานะ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวจะเปิดหื้อฟังสักแป๊บนึ่งนะ ลองฟังประวัติของหลวงป้อเปิ้น เดี๋ยวก่อนเน่อ เซาะหาอยู่ เซาะหาอยู่ ฟังแล้วมันม่วน มันมีคนมาขอฟังอยู่หลายคนละ ปี้น้องต้านผู้ฟัง อ๋อ ปาละ ปาละ อ่ะ เปิดหื้อฟังสักแป๊บนึ่งเนาะ ก็เดี๋ยวพวกเราขอพักกำนึ่ง เถระประวัติ พระเดชพระคุณ พระอภัยสารัตถะ ประถมสังฆราชาแห่งล้านนา ครูบาโสภา โสภโณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ ซอโดย แม่บัวซอน เมืองป๊าว สี่หมื่น เมืองยอง จ้างปี่ ปี่ก้อย วิทวัฒน์ทิโน น้องหลอน ปี่ก๋าง วิสิทธิ์ ชัยวงศ์ น้องดิว ปี่เล็ก กวิน ดวงแก้ว สล่ามือซึง พิษณุการ สายแก้ว น้องจ๊อบ เจิญฮับฟังได้แล้วครับ น้อมรำลึกบุญญาบารมี คุณงามความดีพระมหาเถระ พระเดชพระคุณพระอภัยสารัตถะ คนคารวะอยู่ตลอดกาล เจ้าเฮย กราบครูบาต๋นผู้ยิ่งใหญ่ และอยู่ในใจ๋ของเหล่าสังฆะ ครูบาโสภาพระอภัยสารัตถะ น้อมคารวะคุณงามความดี เถิงแม้นต้านจะมรณภาพไปเมินขนาด 179 ปี๋ เป๋นดวงดาวตี้แผวพราวสี งดงามบ่มีวันล่นจากฟ้า ร่างกายผุพัง ผลงานยังอยู่ กำสอนเป๋นครู กำอู้เป๋นอาจ๋ารย์ ไปนะ จีวิตคนเฮามนุษย์ บ่ได้สิ้นสุดก็เพียงแค่ความต๋าย เพราะว่าความดีมันบ่สูญสลายไปกับร่างกาย ยิ่งใจ๋เฮานั้น ยิ่งเมินก็ยิ่งทวี คุณงามความดียืนยงคงมั่น เหมือนต้านครูบาผู้อดทนอดกลั้นต่อสู้ฝ่าฟัน หันมาได้ต่อสู้เพื่อเหล่าสังฆะ เสียสละเพื่อพระศาสนา ปัดเป่าปกป้องเมื่อมีภัยมา ประมุขสังฆาล้านนาก่อนกี้ ขอน้อมสดุดีศิษย์พระมุนีผู้มีบทบาท นี้แลเนาะ สาธุน้อม นายมนต์ได้จารึกเป๋นประวัติศาสตร์ ผู้คนไหว้กราบอย่างภาคภูมิใจ๋ ก๋านต่อสู้เพื่อคนหลวงหลาย สมควรตี้ได้ยกย่องอวดอ้าง เหมือนเป๋นผู้แป๋งตางหื้อคนรุ่นหลังก้าวย่างเตียวต่อ นี้แลเนาะ ไว้ตี้เลิศล้ำ วันนี้จะมาปายแม่บัวซอนไป อู้ประวัติของหลวงป้อ ครูบาต๋นเก่าต๋นแก่ของเมืองเจียงใหม่ ประวัติศาสตร์ล้านนาจารึก อ่านแล้วฮู้สึกและภูมิใจ๋อย่างยิ่ง ต้นไม้จะฮ่ม เพราะมีก้านมีกิ่ง จะเจื้อกะทิบ่ยอมวิ่งหนีเสือ เจ้าเฮย ก๋านทำดีละพวกคนส่วนมากละมันยากแสนยากเหลืออะหยังทุกสิ่ง เปิ้นว่าต้นไม้ละมันมีหลายกิ่ง มนุษย์จายญิงมีหลายชาติพันธุ์ ต่างป้อต่างแม่ทุกสารทิศ ฉะนั้นความคิดมันจึงต่างกั๋นนะ ปุถุชนธรรมดาสามัญ บ่ใจ้พระอรหันต์ มันจึงเป๋นแบบนี้ ต้านครูบาก็สู้ดิ้นรน มุ่งมั่นอดทนเพื่อศาสนา อย่างมาอีนานาจิตตังและนานาทัศนะ ของก๋ายกับพระใจ๋บ่ละตัณหา มีโลภโกรธหลงอยู่ตลอดเวลา ย่อมจะนำปาเราไปสู่ความขัดแย้ง บ่ว่าภายนอก บ่ว่าภายใน หาเรื่องใส่ไฟคอยจะกลั่นแกล้ง เปิ้นว่าหมาละมันหันตรงเฮง ปล่อยมันเห่าสุดวันสุดคืน เหมือนพระพุทธเปตก้อมละครูบาละก็พร้อมเอามาตบปิดแม่นคืน ตุ๊เจ้าสังฆาละถ้าบ่มีจุดยืนละศรัทธาแตกตื่นแยกกั๋นกราบไหว้ ตัดหัวยังเหลือเยื่อใย ศิษย์ต่างไปแต่ใจ๋ได้แต่ นี่แหละเนาะ ยายแหละเนาะ เจ้า นายมนต์ครูบามีจุดยืน และว่าศิษย์ตถาคต ย่อมบ่โกรธและบ่ว่าคือใผ มันขึ้นอยู่กับความเจื้อในจิตใจ๋ใผ จะเลื่อมใสฝ่ายใดก็ได้ ขอได้เป๋นคนไทย มีรัตนตรัยนั้นเป๋นตี้ปึ้ง นี่แหละเนาะ ไว้แหละเนาะ เถิง ความแตกแยกเป๋นเรื่องธรรมดา ต้องมีปัญญาคอยมากำกับ แยกผิดแยกถูก นั่งนับนอนนับ ทิฐิบ่ดับ ก็ต่างคนต่างแทง แจ่มแจ้ง ความขัดแย้งเกิดได้ทุกเวลา ต้องมีปัญญาเป๋นตั๋วกำกับ ต่างฝ่ายต่างถอย ต่างนึกนอนนับ ต้องยอมฮับพร้อมหื้ออภัย ครูบาได้ทำไว้เป๋นแบบอย่าง ครูบาได้สร้างเพื่อพระสงฆ์ตังหลาย ได้จี้แจงหื้อคนเข้าใจ๋ ได้อธิบายหื้อคนได้ฮู้ อ๋อ ครูบาหลวงปู่ได้จี้แจงเนาะ แล้วจะจวนประนมมือสร้าง ครูบาโสภาผู้ดู ศาสนา เมือง สิบนิ้วจะควรยกมือยอก่อนตี้จะซอกขอนมัสการ ขออนุญาตจากดวงวิญญาณ ก่อนจะเอาผลงานและประวัติมาอู้ มาเผยแผ่แก่สาธารณชน ซึ่งมีอยู่หลายคนตี้ยังบ่ฮู้ หลายคนอยู่ตี้บ่ฮู้เนาะ คนตี้ฮู้แล้วก็ฟังเพิ่ม ยังมีหลายคนนะตี้ยังบ่ฮู้ ยังมีหลายผู้ก็ตี้ยังสงสัย 40,000 บัวซ้อน มาขอถวาย มาซอขยายหื้อพระสงฆ์องค์เจ้า ตลอดจ๋นเถิงศรัทธาญาติโยม บ่ใจ้กำลมตี้จะอมมาเล่า เป๋นเรื่องจริงตั้งแต่ป๋ายฮอดเก๊า มาหื้อหมู่เฮาได้ฟัง ฟังเด้อ เป๋นจะได้บ่ฮู้เนาะ อย่างน้อยก็ได้ปลุกจิตสำนึก หื้อได้ระลึกนึกเถิงความหลัง บ่หื้อใผเลือกฮักฮักจังคนเรื่องเก่าหลัง หื้อคนตอบโต้ เพื่อเอาไว้เป๋นกรณีศึกษา เถิงจะผ่านมาตั้งแต่ปี๋มาโว้ เมินขนาดเนาะ เรื่องใหม่เรื่องเก่าละเจ็ดพระเจ้าหาผู้ตี้จะเลือกเอามาอู้ละสาระแก่นสาร เปียกหาบได้ละบ่มีไม้ก๋าน มาบ่มีอันบ่ต้องเอามาอวด เปิ้นว่าเข้าละมันสุกในไหละบ่ได้สุกในละต๋ากาสาหวด มอกตุ๊เจ้าใค่สิทธิ์ละมอกขยมใค่บวช ตึงบ่เอามาอวด อันนั้นบ่มีสาระเนาะแม่เนาะ เจ้า แต่นี่มันเป๋นเรื่องดีมีสาระ เรื่องของตุ๊พระละเปิ้นบรรดาเหล่าก็ ประวัติของเปิ้นละก็มีตี้นี่เนาะ เอาแน่เอามาซอละหื้อปี้น้องจาวบ้าน ปฐมสังฆนายกะโสภา ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ประวัติมีมาแต่เดิมอ่อนก่อนนั้น ต๋ามตี้ได้อ่านจากในหนังสือ ว่ามีผัวเมียคนดีน่านับถือ ใผก็เล่าลืออวดอ้างกั๋นหมด ผัวจื้อว่าป้อหนานอินตะ เกยบวชเป๋นพระใจ๋สะอาดหมดจด เมียจื้อสอนใจ๋บ่ห่อนกด บ้านอยู่ตางวันตกของเวียง เมียเปิ้นก็จื้อบัวซอน แม่บัวซอน เจ้า ครับ ก็จื้อบัวซอนนี้นะเจ้า สมัยนั้นยังเป๋นดงป่าไม้ ไม้สักต้นใหญ่ก็ต้นยางต้นเหียง อยู่แดงแผงแงะและต้นตะเคียง เก็ดเป้าสูงเปียงเอียงอิงต้นห้า ขะมอกขะเจ้าเหงางิ้วกิ่วกลม ป๋ายปักเจยลมสูงกึ่งก๋างฟ้า กินแลนา ป้อหนานมีเมียหนุ่มละป้อมานะอุ้มต๊องละบ้านเดืองฟ้าฮ้องละมืดฟ้าบดฝน ปูสัตว์งัวควายป่อยต๋ามป่าดง ปิ๊กห้อยไหวลงละเข้าแหล่งเข้าบ้าน เป๋นตี้น่าแปลกประหลาดหัวใจ๋ ต่างก็สงสัยว่าเป๋นอะหยังอย่างอั้น 10 ปี๋ 20 ปี๋ละตี้ผ่านมานั้น เหตุก๋ารณ์อย่างอั้นบ่เกยมี เกิดเหตุก๋ารณ์อัศจรรย์ เจ้า แม่ก็เจ็บต๊องและจะเกิดลูกรัก ตี้ได้ฟูมฟักละนานนับเกือบปี๋ ตะวันอังคารละเดือนแปดปอดีละขึ้นหนึ่งค่ำปี๋สี่ มาลงอเมนมัน พ.ศ. 2374 นั้นนา แม่ซอนเกิดลูกมาพร้อมเหตุก๋ารณ์นั้น ใก้แจ้งก่อนหันแสงสุริยะ ก็ป้อหนานอินตะ แม่ซอนดีใจ๋ ได้ลูกฮักตี้เป๋นป้อจาย ตั้งจื้อว่าควายเป๋นมังคละ ร่างก๋ายแข็งแรงครบ 32 ผิวพรรณผดผ่องบ่มีไฝก้ากะ เจริญวัยบ่มีภัยโรคะ จ้วยงานสัพพะยัง โอ้ย ละอ่อนฮู้กำเนาะ แตนตี๋นแตนมือบ่ว่าถือว่าติ้ว เถิงตั๋วน้อยนิ้วก๋ำแผ่วซิ่วแผ่วขวาน หาบน้ำโบ๊ะหลัว กวาดเฮือนเตินจาน ฮ้องใจ๊เยียะก๋านเมื่อคืนตานเมื่อวันได้ บ่ได้บังคับ บ่ได้วอนขอ บ่ต้องได้รอหื้อป้อแม่ฮ้องใจ๊ จิม และน้อง ว่าเด็กจายควายละอยู่กับป้อแม่ ควรเฝ้าดูแลและสุขสันต์หรรษา มีวันนึ่งละต้านเจ้าครูบา ได้เมตตาละมาบิณฑบาตละมาหันใส่ตั๋วละอันเด็กจายควาย แก่กล้าว่องไวและมีแววฉลาด ครูบามันวิชัยได้ขออนุญาตกับป้อนางจิตตะตันที เอาไปเป๋นละขยมละฮ่ำเฮียนเขียนอ่าน ฝึกฝนสันดานกล่อมเกลาขัดสี คือได้เป๋นละคนเก่งคนดี ตี้วัดไฟนี่ละใจ๋นิ่มเตี้ยงมั่น อยู่กับคนใบ้เหมือนผ้าไหมตัด ตากไปอยู่กับคนมีผญาจะมีวิชาหลายลำ คำตกน้ำบ่ห่อนเป๋นหินเนาะ อยู่กับคนพาล พาลพาไปหาผิด อยู่กับบัณฑิต บัณฑิตพาไปหาผล อยู่กับครูบาได้ศึกษาฝึกฝน มุ่งมั่นอดทนจ๋นอายุ 15 เขียนตั๋วเมืองอ่านแถวตั๋วไทย อ่านออกเขียนได้ฉะฉานเก่งกล้า ครูบาผ่อหันอนาคตวันหน้า เลยบรรพชาเป๋นสามเณร สู่ร่มเงาผ้ากาสาวพัสตร์ ท่องมนต์ทำวัตรเคร่งครัดต๋ามเกณฑ์ พยัญชนะ สระวรรคเว้นแม่นตัดชัดเจน เป๋นตี้อวดอ้างอักขระวิธี บาลีนักธรรมเก่งแคมชำนาญ บ่ผิดพลาดพลั้ง เก่งขนาดเนาะ จิม ว่าบรรพชาละเป๋นศิษย์ตถาคต เฮียนฮู้จ๋นหมดจบของหลากหลาย ภาษาบาลีวิธีมนต์ละกระจาย ธรรมวินัยกั๋นและพระไตรปิฎก สามารถรอบฮู้อักษรศาสตร์ ภาษาทัตศาสตร์ นานาก็บ่ขาดบ่ตก ต้านได้ศึกษาเป๋นมหามรดกตกทอดสืบคืนนับเมินมา 179 ปี๋มาเถิงบ่าเดี่ยวเนาะ ยังบ่สูญหายแต๊ เมื่ออายุ 22 ปี๋ครบก๋ำหนด ก็ได้อุปสมบทต๋ามความเมตต๋า ของอาจ๋ารย์ต้านเจ้าครูบา ยิ่งเพิ่มศรัทธานักหนา ปาปานะพระมหาเถระสวามีนั้นนา เป๋นพระอุปัชฌาย์ตี้วัดป่าแดงแห่งนั้น และเนาะ ได้เจ้าอาวาสวัดป่าแพ่ง เมตต๋ามาเป๋นกรรมวาจาจารย์ วัดฝายหินเป๋นอนุสาวนาจารย์ ได้ฉายางามว่าโสภาภิกขุ ได้ศึกษาก็เฮียนต่อเพิ่มเติมจากของเก่าเดิม จากเณรฮอดตุ๊ เฮียนแตกหาญสำเร็จล่วงลุ เป๋นตี้น่าสาธุยินดี ได้ฮ่ำเฮียนต่อไปนั้นเล่า เป๋นตุ๊เจ้าได้ประมาณ 1 ปี๋ ครูบามารวิชัยก็ได้สิ้นชีวี ได้ฮับหน้าตี้แตนครูบาเจ้า เป๋นผู้สืบทอดเจตนารมณ์ ผ่อพระน้อยขยมเป๋นผู้นำเป๋นเก๊า จีน และน้อง ตั้งแต่ปี๋ พ.ศ. 2398 เริ่มทำต๋ามแบบพระครูบาอาจ๋ารย์ ครูบาโสภณมีวิชาแตกฉาน ตังกรรมฐานและอักขระ จัดก๋านหื้อมีและตังก๋านศึกษา แก่สามเณรนาและเหล่าสังฆะ มูลกัจจายและวิทยาสามัญญาภิธานนานา ครูบาเจ้า เจ้าฮู้หลายแขนงวิชา ต๋อนนั้นฮ้องว่ากษัตริย์แปดวรรค ใค่หื้อวัดละมีครบองค์สาม สร้างต้องรอบฮู้ละได้เป๋นผู้นำ มีพระธรรมละเป๋นแสงนำหน้า วัดก็มั่นคงสูงบ่มีบทบาท พุทธศาสตร์ก็จะตกต่ำยา ถ้าบ่เก่งแต๊เนาะไอ้เนาะ นั่นแหละครับ ครูบาโสภาได้รับการยกย่อง เป๋นผู้จบองครักษ์หลายสาขา พระไตรปิฎก อัฏฐฎีกา วิปัสสนากรรมฐานเคร่งครัด จบนิรุตทางอักษรศาสตร์ เอาสูตรนักปราชญ์และการปฏิบัติ ท่านเอาเงื้อมผาอยู่ตางหลังวัด บำเพ็ญวิปัสสนาตึงวัน เงื้อมผาหลังวัด วัดเนาะ เอาปริยัติปฏิบัติปฏิเวธ เป๋นขอบเขตและเป๋นพื้นฐาน พุทธศาสตร์จะอยู่ยั่งยืนนาน วัดเป๋นสถานตี้น่ากราบไหว้ คนบ่ฮู้บ่มีผู้นำ คนบ่มีคุณธรรม บ้านเมืองจะฮ้อนไห้ เนาะ จีน และน้อง นอกจากด้านปริยัติและด้านปฏิบัติ สิงสาราสัตว์ ต้านยังฮู้ภาษา เสียงนก เสียงหนู เสียงไก่ เสียงกา ถ้าต้านนึกกั๊ก ถ้าก็เข้ามาหาอดอด ครูบาต้านเก่งเวทมนต์ กั๊กถ้าเหาะเหินไปมา บ่ต้องได้ขี่รถ คาถาอาคมเป๋นร้อยบท พันบท บ่ต้องจดจ๋ำได้ ถ้าได้เป๋นสมัยประเดี๋ยวเนาะ เก่งขนาดเนาะ เสียงนกเสียงกา ได้เฮียนฮู้มา เปิ้นมีตำราจากโบราณอาจ๋ารย์ ต้องอาศัยและในปัญญาญาณ ตางกรรมฐาน ฉะนั้นแก่กล้าฮู้แต๊มีแต๊ในอดีต ตะก๋านในปัจจุบัน ข้าบ่ใค่ยืนยันตา เถิงวันนี้ถ้าจะเขียมนะแม่เนาะ เจ้า แหมเรื่องนั้นก็หันกั๋นจะจะกับปี้น้องอังวะ ตะกงหงสา เปิ้นเล่าลือกั๋นแต่เหินเมินมา ว่าหันครูบาไปเดินบิณฑบาต ศรัทธาตัดเอากะโล่งบ่าเป้า ขัดจ๋นเป๋นเงางามจ๋นสะอาด เอาใส่น้ำเมี่ยงแล้วเอาใส่บาตร ถวายต้านเจ้าครูบา พ่องใค่พิสูจน์เอากะโล่งเกิ่งนั้น แล้วก็เดินตางมาเซาะถามหา มาปะกะโล่งบ่าเป้านั้นนา ตี้ต้านครูบาฝายหินดังอั้น เจื้อว่าครูบาเหาะเหินเดินอากาศ ไปบิณฑบาตตี้อังวะปุ้นนั้น จีม และน้อง โอ้ โอ้ ความดีตี้ทำไว้ ผลแห่งความดีได้มาตอบสนอง แต่ครูบาโสภาผู้สร้างความเลื่อมลอย แก่ศาสนาบวรและศรัทธาจาวบ้าน ทางก๋านได้น้อมถวาย ต๋ำแหน่งสังฆนายกะดังอั้น ปกครองดูแลพระสงฆ์นั้นทั่วขงเขต ก๋านทุกด้าน ตังวัดตังบ้านละ ภายนอกภายใน ความดีมีหลาย ใผก็ชอบสู้ และมีความฮู้เก่งก๋านปกครอง ตังก๋านได้มองหันความเก่งกา มีประธานนำหน้า พระเจ้าวิชยานนท์ ถวายต๋ำแหน่งเบื้องบนสมณศักดิ์ เถระเป๋นปฐมสังฆนายกโสภา ถวายมุทิตายินดีจัดขึ้น หมู่คนคึกคืนอนุโมทนา ตี้ดอยสุเทพ วัดวาอารามข่วงแก้ว ฉลองเป๋นนามแล้ว 2438 ปอดี พ.ศ. ก็มีบอกไว้ดีแจ้ง ฉลองต๋ำแหน่งหลังได้สังฆราชา เลยอาราธนามาอยู่ใก้ๆ เหนือเวียงเจียงใหม่ นั้นคือวัดเจียงยืน พ.ศ. วันคืน 2439 เพื่อก๋านผ่อเฝ้าและพัฒนาดูแลศาสนาสังฆาใหญ่น้อยหื้อเป๋นไปเรียบร้อยสะดวกสบาย ศาสนาเรื่องใดๆ ก็ก้าวหน้า บ่ตกต่ำจากก๋านศึกษาก็ดี กรรมฐานก็มีวิปัสสนามุ่งมั่น ล้วนเป๋นพื้นฐานศาสนามั่นคง ต่อมามีองค์ภิกขุหนุ่มน้อยกิริยาเรียบร้อย มีนามว่าปิง บ่หื้อสุงสิงพระสงฆ์ต๋นเฒ่า บ่หื้อไปไหว้ตุ๊เจ้าตี้มัดอกมัดแอว ศรัทธาแตกแถวเป๋นสองหมู่สองทาง พระสงฆ์แตกมั่งกระจัดกระจายเป๋นสอง มีก๋ายวุ่นวายเสี้ยงธรรม พระป่าพระปานแยกกั๋นวันไป ลัทธิมหาปิงท่านกุมภา บ่มัดอกหื้อจา ผ่อแล้วบ่งาม หลายคนหันต๋ามไปนิยมชอบสู่ มีก๋ายใหม่ใฝ่ยู้อคติลำเอียง ปากั๋นถกเถียงสำเนียงตอบโต้ พ้องก็อวดโอ้ว่าลัทธิใหม่ดี พ้องก็บ่ยอมหนีว่าเก่าดี ดังอั้นนาต่างก็คัดค้านขัดแย้งบ่เอามาชม ใผบ่ประนอมปราณีโอบเอื้อ หันแต่นอกเนื้อ บ่หันภายใน ต่างคนต่างใจ๋ว่ากั๋น บ่ได้ประชาธิปไตย ต่างมีสิทธิ์เสรี อยู่มาหลายปี๋ เถรจี้เจ้าบ้าน กุมผู้อยู่ข้างบ้าน มหาปิงล่องใต้จาก เปียงปิงไปขอต๋ำแหน่งไหว้พระ หื้อต้านมหาปิงได้เป๋นเจ้า นาทีที่สาม ละคุณเป๋นต๋ำแหน่งใหม่มา เจ้านายล้านนาหลายผู้หลายคนต่าง ก็น้อมตนเป๋นศิษย์ชิดใก้ เอามหาปิงย้ายมาเจียงมันอาราม และได้จักนำนิกายใหม่เข้า มาละของเก่าแต่ก่อนเดิมมา ส่วนต้านอุบาสกพาก็ต่อต้านนะ บางอย่างธรรมนั้นมันบ่เหมาะบ่ควร หันว่าผิดผวนบ่ควรทำอย่างอั้น พระป่าพระบ้านก็ศิษฐศาสดาองค์พระศรัทธา พระพุทธเจ้าไปแยกหมู่แยกเหล่ากั๋นอันจาใด ทำดีทำไปขออย่าได้อวดอ้างมายกตน ข่มต้านโบราณว่าบ่ดี ประเวณีล้านนาเก่าเกื้อ ถ้าบ่อบเอื้อก็บ่ควรทำลาย หื้อได้สูญหายไปจากโลกลาอนาคต วันหน้าลูกหลานของเฮาจะเดือดร้อน มองเงาจะเอาอะหยังมาอ้างปากั๋น แยกม้างบ่สร้างความสามัคคี ครูบาก็มีเจตนาดีชัดแจ้ง บ่ใจ้ไปเก่งขัดแย้งขวางตาง บ่ใจ้ไปคอยและหวังอยากดังมีนา เพื่อพระศาสนาและศรัทธาญาติโยม จะได้สุขสมเหมือนอย่างก่อนกี้ ถ้าเป๋นอย่างนี้บ้านเมืองก็วุ่นวายปาหื้อ ยิ่งใจ๋ตังหลายหนุ่มเฒ่าสับสน แต่เฮาเลือกฮักเลือกชัง จึงรวมพลังพร้อมกั๋นต่อต้าน พระสงฆ์เจ้าบ้านผู้เลื่อมใสศรัทธาในตั๋วต้าน อุบาสกพาต๋นเข้าเรื่องเถิง เก๊าเงาพระมหาเถรา ดูแลศาสนาสังฆาเมืองไต้ เก๊าเงาต๋นใหญ่ ตี้บางกอกนครฮู้ความ สั่นคลอนเดือดฮ้อนดังอั้น มีกำสั่งมานั้น หื้อต้านครูบา อาราธนาไปบางกอกเมืองกว้าง เพื่อระงับยับยั้งเหตุก๋ารณ์อาตี้ก่อนศาสนา บ่บนป่ามองหมนความบัวบ่หื้อจ้ำน้ำบ่หื้อขุ่นมัว หลายหลาย ตุ๊เจ้าพระนายใหญ่น้อย ปากั๋นเซาซ้อย มาส่งครูบาด้วยน้ำตา สุขใจ๋ ตลอดจ๋นเถิงคณะศรัทธา หลั่งไหลกั๋นมาตี้ต้าน้ำมาดังอั้น กั๋วเปิ้นยับคูบาไปขัง ตี้เวียงวังปิดกั๋น อินดูคูบาเสียงต้าน กั๋วไปต้องกฎหมายอาญา ตี้ต้าน้ำละว่าชัยมงคล ศรัทธาสาธุชน หลายตี้หลั่งไก๋ใก้ปากั๋นนา เตียวย่างละมาฮ่วมได้ยินนา ข่าวลือพ่องบ่ว่าดี ว่าหื้อคูบาได้ฮับ หนังสือว่าเป๋นกบฏ บ่ต้องนับถือปาหื้อโบราณนาแตกแยก ไปปอนลำปัก คูบาว่าต้องประหารก๋างวันแสกๆ พ่องว่าถูกขัง เดี๋ยวแยกว่าไปต่างๆ นานาข่าวลือแพร่ไปทั่วทิศ ปาหื้อลูกศิษย์ลูกหาผู้ตี้เลื่อมใส คูบานั่งเจ็ดน้ำต๋าย้อยอาบ ตั้งไปละตุ๊เจ้าปั้นเณรตี้เกยบำเพ็ญไว้ กลับแตกตื่นกั๋นมา เงียบเงียบตกออกเหนือใต้ ไหลมานั่งสวดใจ๋เยียะ มงคลนำคูบาต๋น เมตตากาดแก้วจากทุกข์ภัยยาหมดสิ้นปัญหาทุกอย่าง บ่าก่องตุ๊เจ้า สวดจบศรัทธากราบนบ พร้อมพรังบ่ว่าคนยืน คนนั่งก็บ่มีต่าง วางเตียวตึงญิงตึงจาย อดอดปากั๋นดักหมด บ่เอ็กบ่เอวฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว มาส่งคูบาไปบางกอก เมื่อคนนำมากั๋นหลวงหลาย คูบาก็ได้ประกาศบอก แก่ศรัทธาละป้อออกแม่ออก บ่ว่าภายนอกภายใน ขอหื้อหมู่เฮา ปี้น้องบ่ต้องฮ้อนอกตกใจ๋ บ่ต้องเป๋นห่วงเป๋นใย บ่ใจ้มีภัยมีเหตุ เฮาไปประชุมสังฆะสันนิบาตตี้กรุงเทพ นับเป๋นโอกาสพิเศษจะได้ฮู้ดำฮู้แดง เฮาจะได้เสวนาอู้จ๋าพาที จี้แจ๋งเปิ้นว่าเพชรตี้ต้องมีแสง ได้สำแดงหื้อเปิ้นได้ผ่อง พ.ศ. 2449 คนเฝ้าฟังข่าวแต๊หน่อ ใผๆ ก็ใค่หันหน้า ใค่ผ่อหน้าตี้ต๋ามนักวัดเด่น ท่ามกลางในตี้ประชุมเป๋นตี้จุมนุม มหาเถรครูบาป่ายหิน ได้นั่งใจ๋เย็นร่วมกับสังฆาผู้ใหญ่ พระบาทสมเด็จ ร.5 ประทับนั่งหน้า ใก้ๆ ตรัสถามเถิงความฮ้อนฮ้ายไปในพระสงฆ์ ล้านนาครูบาถวายพระพรตอบขั้นตอนของปัญหาฉะฉานไขข้อ สังฆาองค์มหาราชาพอพระทัยยิ่ง มีพระราชปฏิสันถานกับต้านครูบาหลายสิ่ง จ๋นทำมาหื้อพระทัยมิ่งเลื่อมใสในตั๋วครูบา ครูบามีใจ๋แน่วแน่ดูแลพระศาสนา สนับสนุนตางก๋านศึกษาของพระสังฆาทุกฝ่าย ทรงทราบเถิงข้อเท็จจริง ก็ยิ่งเข้ามากราบไหว้ ทรงหันก๋านเอาใจ๋ใส่ และมีวินัยดีดี งดงามศีลาจารวัตร ผลงานประจักษ์ เป๋นสักขีสมเป๋นศิษย์ พระมุนีควรตี้อวดอ้างยกย่อง จึงถวายนะพระราชทาน ต๋ำแหน่งเป๋นก๋านประกาศตรง และเป๋นก๋านเชิดชู ยกย่องเป๋นพระราชาใหญ่โต เพราะคุณและความดีมีนัก สูงเกียรติสูงศักดิ์ อักโข ทำหน้าตี้พระสาวโกของพระพุทโธของหลวง ในพระราชทินนามพระอภัยสารทสังฆปาโมกข์ 2449 หายโศกเป๋นโจคชัยยะมงคล กลับมาสู่เวียงเจียงใหม่ ยิ่งใจ๋พร้อมกับพระสงฆ์หลายคนหลายรูป หลายต๋นต่างตั้งขบวนแหนแห่ ขบวนพระสงฆ์องค์เณรไปเส้นต๋ามลำ นำแห่บ่ว่าต๋นหนุ่ม ต๋นแก่แลเหลืองอร่าม เรืองรองยาวไปเถิงเมืองละปูน ยามรุ่งอรุณเต็มเถิงฝั่งสอง เถิงวัดใหญ่มงคลเนืองนอง ปี้น้องมีสองฟากฝั่ง บ่ว่าบนบก ในน้ำไหลล้ำปากั๋น ไหลหลั่งบ่มีใผบัง คับสั่งมาด้วยจิตใจ๋ศรัทธาน้อมถวาย ก๋านต้อนฮับครูบามาด้วย ยศถาได้เป๋นประมุข สังฆาโขงเขตล้านนาเจียงใหม่ สังฆราชานายกะคนคารวะ กราบไหว้ศาสนาล้านนา จะได้นาเจริญรุ่งเรืองกว่าเดิม ต่ออายุของพุทธศาสนาอันใดมันขาด ก็เสริมปริยัติปฏิบัติต่อเติม จะเพิ่มคุณมาไว้กล่าว ในด้านคันธธุระวิปัสสนาธุระบ่ขาด ผู้นำผู้มีบทบาทเสริมสร้างวัดวา อารามวิหารศาลา กุฏิบ่มีตี้ติ เกียรติยามวัดวาเจริญ งอกงามสมนามเวียงพิงค์ยิ่งใหญ่ ศาสนาเจริญตี้สุด และบ่มีจ้ำจุดหมองหมอย เมตตาประมุขสงฆ์ได้แลดูใจ๋ใส่อย่างดี พ.ศ. 2457 นาสิริอายุ 83 ปี๋ ชราภาพแล้วเต็มตี้สิ้นบารมีบุญญา พระอภัยสารทะที่คารวะมรณภาพ ศิษยานุศิษย์หลายหลากสร้างอนุสาวรีย์ไว้ตี้วัด ฝ่ายหินเป๋นถิ่นดินแดน สักกี่วันกี่เดือน กี่ปี๋บ่มีวันสูญสิ้นจืด วันตี้ 21 เดือนเมษายน ลูกศิษย์ผู้คนเปิ้นเมตต๋าหื้อ คนล้านนาละพม่าไตลื้อรดน้ำฮูปปั้น ครูบาเป๋นประเพณีประจ๋ำปี๋ วัดแล้วก็ยังจัดบวชเณรโดยหน้าพัก โดยเดือดร้อนถือศีลภาวนาอบรมธรรมะทายาท หื้อหมู่เหล่าเยาวชนฝึก ก็ผ่านไปพี่น้องต้านผู้ฟัง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. เนาะ พี่น้องต้านผู้ฟัง ผ่านไปผ่านมาก็ไปแวะแอ่วตี้วัดฝายหินได้ ก็เป๋นสถานีของพี่น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุงเน่อ พี่น้องต้านผู้ฟัง ไม่ต้องทะนุบำรุง ถ้าบ่ทะนุบำรุงก็เดี๋ยวดักปิ้ง ก็ได้มาจ่ม โอ้ หายไปไหนละ เซาะหาไหนก็บ่ปะ ก็เป๋นสถานี หรือว่าเป๋นแม่ข่ายหลัก ปี้น้องต้านผู้ฟังตี้นำเอาสาระสัพพะ จากสถานีต่างๆ เนี่ย มาเผยแผ่สู่ปี้น้องต้านผู้ฟัง 24 ชั่วโมง ก็จ้วยกั๋นเน่อ จ้วยกั๋นดูแลฮักษา กำเก่า กิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ เป๋นไข้หื้อปอนอน กิ๋นก็คือรับประทาน กิ๋นหื้อปอคาบปอมื้อ ถ้าใผไปหาหมอนะ หมอตี้บอก โดยเฉพาะผู้สูงอายุเนาะ หมอตึงย้ำอยู่หั้นน่ะ กิ๋นหื้อเป๋นคาบ กิ๋นหื้ออิ่มเนาะ เสร็จแล้วก็กิ๋นผลไม้กิ๋นหยังนะได้ กิ๋นหื้อเป๋นคาบเป๋นมื้อเนาะ มันเข้ากับกำเก่ากำเนี้ย กิ๋นหื้อปอคาบปอมื้อ หรือว่ากิ๋นหื้ออิ่มเป๋นคาบคาบ บ่ใจ้กิ๋นไปเรื่อยๆ หาบของ หามของ แบกของ หาบเนี่ย ปี้น้องต้านผู้ฟัง ในอนาคตวันหน้าละอ่อนจะบ่ฮู้ละ ว่ามันคือหยัง หาบอย่างใด เปียดเป๋นจาใด ด้งเป๋นจาใด เหิงเป๋นจาใด ละอ่อนบางคนนี่บ่อู้เถิงปายหน้านะ ปัจจุบันเนี่ยยังบ่ฮู้ด้วยซ้ำ ว่าเหิงมันเป๋นจาใด ด้งมันเป๋นจาใด เนี่ย เขาบ่ใจ้ฮู้จัก กำเก่ากำเนี้ย ปี้น้องต้านผู้ฟัง สมัยก่อนน่ะ เปิ้นแต่งแต้มเขียนไว้ ว่าหาบของ หามของ ยกของ ก็หื้อทำหื้อมันเหมาะกับก๋ำลังของเฮา เยียะอะหยังทำอะหยังหื้อมันปอดีปอดีนะ ตึงสองกำเนี่ย บ่นักแล้วก็บ่น้อย ต๋ามแฮงของต๋นนะ เพราะว่าเฮาจะกึ๊ดหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง กึ๊ดเยียะหื้อมันอยู่ในขอบเขตก๋ำลังของตั๋วเก่า ถ้าเฮาเยียะไปเยียะไป เฮาหวังไปเปิ้งแฮงคนนั้นเปิ้งคนนี้ คนนั้นนี่นะ ปี้น้องต้านผู้ฟัง บ่ลุกสักอย่าง บ่เป๋นไร เฮาต้องเยียะเอาเต้าตี้เฮาทำได้ อะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ถ้าเฮาทำด้วยความจริงใจ๋ เฮามีใจ๋ฮัก ว่าจะทำอันนี้สิ่งนี้ ย่อมประสบความสำเร็จ ทุกอย่างอยู่ตี้ใจ๋ของเฮานะ เวลาบ่สบายก็ต้องพักผ่อนเนาะ พักผ่อนหื้อมันหาย สุขก๋ายสุขใจ๋ มีพละก๋ำลัง แล้วบ่แข็งแรงดี แล้วบ่ก้อยเยียะ ถ้าเวลาเยียะอะหยังทำอะหยังก็ทำหื้อมันเต๋มตี้นะ อันนี้มันเป๋นปุคคลาธิฐานธรรมนะ ปี้น้องต้านผู้ฟัง ว่าเฮาจะเจ็บเป๋นหยังในยุคปัจจุบันเนี่ย เฮาจะมาจูเอากำเก่าได้ก็บ่ได้ละ มัน ตี้ว่าบ่ได้คือหยัง มันบ่หาย มันบ่หาย ยิ่งยาบ้านยาป่ายาเมืองเนี่ย ปี้น้องต้านผู้ฟัง กิ๋นไปเต๊อะ อย่างนั้นน่ะ บ่าเดี่ยวเนี่ย มันมียา มีอะหยังสะปะสะเปะอะ มาขายตางเฟซตางไลน์นะ ปี้น้องต้านผู้ฟัง อันนี้บ่ได้ว่าหื้อใผนะ ว่าหื้อตั๋วเก่า อู้หื้อฟัง เป๋นประสบก๋ารณ์ตนเอง ป้อหลวงนี่ซื้อมาหมด ใผมาบอกอันใดดีก็ซื้อมากิ๋น ใผมาบอกอันใดดีก็ซื้อมากิ๋น แล้วมันเป๋นลายสักอันนะ เป๋นเรื่อง เสี้ยงสตางค์ไปบ่ได้ นะ อันเนี้ย ก็เอามาเล่ามาอู้สู่กั๋นฟังนะ เป๋นประสบก๋ารณ์ ปี้น้องต้านฟัง เอามาอู้ฟัง บ่ได้ว่าคนนั้นคนนี้ เฟซๆ ไลน์ๆ เนี่ย ปี้น้องต้านฟัง มันสำคัญตี้สุดอะ ถ้าเฮาใจ๊หื้อมันเป๋นประโยชน์ มันก็มีประโยชน์อย่างมากมายมหาศาล ถ้าเฮาใจ๊ในสิ่งตี้มันเป๋นประโยชน์ มันก็มีประโยชน์ เป๋นโต้ษเป๋นภัยกับตั๋วเฮาตวย เพราะฉะนั้นต้องระมัดระวัง อันใดตี้มันเป๋นกูณ มันก็มีโต้ษ กำผิดหูบ่สู้มวลมิตร ย่อมมีตั๋วตั้งห้องสันดาน ถ้วยและจ๊อนยังฮู้ทิ่มกั๋นนะ ถ้วยกับจ๊อนยังฟัดกั๋น ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะเยียะหยังต้องกึ๊ด กึ๊ดก่อนตี้จะทำ กึ๊ดก่อนตี้จะอู้ ความสำเร็จอะหยังตังหลายเนี่ย มันจะอยู่ตี้ใจ๋กับปากเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งมั่นว่าจะทำ เฮามีปากลูก ปี้น้องต้านผู้ฟัง ก็อู้ไปบอกคนนั้นคนนี้ไปเยียะหยังไป ก็ประชาสัมพันธ์ไปว่าทำแล้วไม่เป๋นอันนี้ อู้ไปอู้มาเวลามันจะหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็ถ้าจะได้นำเอารายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน แล้วก็ต๋อนเย็น ถ้าจะบ่ได้ปะกั๋นเนาะ ปี้น้องต้านผู้ฟัง มีภารกิจหน้อยนึ่ง ก็เลยจะนำเรียนผู้อำนวยก๋านหื้อต้านเอาอะหยังแตนไปก่อน ต๋อนเย็น 5 โมงเถิง 6 โมง ถ้าจะบ่ได้ปะกั๋น เวลามันหมด ก็ต้องขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ